ހޮސްޕިޓަލް ވޯޑެއްގެ ހަމަހިމޭން ކަމުގަ، އިންސާނާގެ އުމުރަށް ބަދަލު އަންނަ ދުވަސްވަރެއްގަ، ރޮއެލުމެއްނެތި އުފަންވާ ކޮންމެ ކުއްޖެއްގެ ޚައްސާސް އަޑަކުން، ކޮންމެ މަންމައެއްގެ ފުން ނޭވާޔަކުން، ކޮންމެ ނިންމުމެއް ބިނާވެގެންދަނީ ރައްކާތެރި އަތްތަކެއްގެ މައްޗަށް. ނަމަވެސް، އެ ރައްކާތެރި އަދި އެހީތެރި އަތްތަކުގެ ކުރިން އޮތީ ވަރަށް ބުރަ ޙިކުމަތްތެރި މަސައްކަތްތަކެއް. އާއިލާޔާ ދުރުގާ ހޭދަކުރި އަހަރުތަކެއް. ފިނިކަމުގާ ތަޙައްމަލް ކުރި އުނދަގޫ ދުވަސްތަކެއް. އުއްމީދު ކުޑަ އަދި މަދު ބަޔަކަށް މެނުވީ ބޭސްފަރުވާ ނުލިބޭ ތަންތަނުގާ ލިބިގަތް ތަމްރީނުތަކެއް. އޭނާ ޚިޔާރުކުރީ ނާކާމިޔާބަށް ފުރުސަތު ނެތް މަގެއް، މިސްޓޭކަކަށް ފުރުސަތު ނެތް މަގެއް. މި ދާއިރާގެ ޢިލްމަކީ އިންސާނަކު ދިރިހުރުމުގެ އަސްލު ކަމަށް ދެކިގެން. ނަމަވެސް، އޮޕަރޭޝަން ކޮޓަރީގެ ބޭރުގާ އޭނާޔަކީ ވެސް ދަރިއެއް، އަނބެއް، މަންމައެއް. އޭނާގެ ޢަޒުމާ ހިތްވަރަކީ ހަމައެކަނި އިންސާނާގެ ފުރާނަ ސަލާމަތް ކުރުމެއް ނޫން. ޕްރޮފެޝަންއާ އެއް ހަމައިގާ އަމިއްލަ ދިރިއުޅުން ބިނާކުރި. މިއީ ހަމައެކަނި ބޭސްވެރިކަމުގެ ވާހަކައެއް ނޫން. މިއީ ކެތްތެރިކަމާ، ޤުރުބާނީ، ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާކުރުމަށް ކުރި ބުރަ މަސައްކަތް. ޑޮކްޓަރ ނުސްރާގެ އަމިއްލަ ޢިބާރާތުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޑޮކްޓަރ ނުސްރާ. ގިނަ މީހުން އަޅުގަނޑު ދަންނާނީ އަންހެނުންގެ ހާއްސަ ޑޮކްޓަރެއްގެ ގޮތުގަ. މި ދާއިރާގަ މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރާތާ މިވީ 13 އަހަރު. މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނަށް ކިޔާލަން މިދެނީ އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތި އައިސް މި ޑޮކްޓަރަކަށް ވުމުގަ އަޅުގަނޑު ކުރި ދިގު ދަތުރުގެ ވާހަކަ، ދިމާވި ބައެއް އުނދަގޫތައް އަދި ލިބުނު ބައެއް އިބްރަތްތަކުގެ ވާހަކަ. އަދި މިހާރު އަޅުގަނޑު ކުރަމުންދާ މަސައްކަތާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް ކިޔާލަދޭނަން. ފުރަތަމަ އަޅުގަނޑު ބަލާލާނަން އަޅުގަނޑަކީ ކާކުތޯ. އެހެމަ އެގޮތުން އަޅުގަނޑަކީ އިބްރާހިމް ޒަކީ އަދި ހުމޭދާ ހަމީދްގެ ތިން ކުދިންގެ ތެރެއިން ދެވަނަ ދަރިފުޅު. އަޅުގަނޑުގެ ތިބެނީ ބޭބެއަކާ ކޮއްކޮއެއް. އަޅުމެން ފުރަތަމަ އަޅުގަނޑު މަންމަޔާ ބައްޕަޔާ އެއްކޮށް ރަށުގަ ދިރިއުޅުނީ. ދެމީހުންނަކީ ވެސް އައްޑޫ ދެމީހުން. އަޅުގަނޑު ވެސް އުފަންވީ އަދި 5 އަހަރު ވަންދެން ސީނު ހުޅުދޫގަ އުޅުމަށްފަހުގަ ދެން މާލެ ބަދަލުވީ. އެހެމަ މިހާރުވެސް އަދި އޭރުވެސް ހުރިހާ މައިންބަފައިންގެ ވެސް އުއްމީދަކީ އެމީހުންގެ ކުދިންނަށް ރަނގަޅު ތައުލީމެއް ހާސިލްކޮށްދޭން. އެގޮތުން އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަ ވެސް މާލެ އައީ ކުދިންނަށް ކިޔަވަދޭން. އަޅުގަނޑު އަހުމަދިއްޔާ ސްކޫލްގެ ގްރޭޑް 2ކަށް ވަނިން. އޭރު މާލެ އަންނައިރަކު ނީންނާނެ ސަރުކާރުގެ ސްކޫލްތަކަކުން ޖާގައެއް. އެހެމަ ކޮންމެސް ޕްރައިވެޓް ސްކޫލެއްގަ އުޅެން ޖެހެނީ. އެގޮތުން އަޅުގަނޑު އަހުމަދިއްޔާ ސްކޫލްގަ އުޅުމަށްފަހުގަ ދެން މި ބަދަލުވީ ގްރޭޑް 5، 6، 7ކަށް އޭރުގެ އީޕީއެސްއަށް. އަޅުގަނޑު ހަނދާން ހުރޭ ސްކޫލަށް ވަންއިރުގަ ފުރަތަމަ ދުވަސްކޮޅުގަ އަޅުގަނޑަށް މާލެ ބަހުން ވާހަކަ ދައްކަން ނޭނގޭތީވެ ކުޑަކޮށް ޖެހިލުންވެފަ ހުރި ހަނދާން. އެކަމް ފަހުން ހިއެއް ނުވޭ އެ މާބޮޑު މައްސަލަޔަކަށް ވިހެނެއް. ދެން ގްރޭޑް 8ކަށް އަޅުގަނޑު ބަދަލުވީ އަމީނިއާ ސްކޫލަށް. އެއީ އޭރު އޮންނަ ގޮތުން ވެއްޖެއްޔާމު ޓެސްޓެއް ހަދާފަ އެ ޓެސްޓުން ފާސްވެފަ އުމުރު ހަމަވާ ކަމުގަ ވާނަމަ ސަރުކާރު ސްކޫލަކަށް ވަނުމުގެ ފުރުސަތު ލިބޭ. އެގޮތުން އަޅުގަނޑު އަމީނިއާ ސްކޫލަށް ވަދެފަ ސައިންސްގެ ސްޓްރީމް މާއްދާތައް ޗޫސްކޮށްފަ އަމީނިއާ ސްކޫލް ނިންމާފަ ދެން އެސްއީސީ ނިންމެން. އަޅުގަނޑު ކުޑައިރު ހަނދާން ވަނީ އާއްމުގޮތެއްގަ ކިޔެވުމުގެ ކަންތައްތަކާ އުޅޭ ހަނދާން، މާ ގިނަ އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސްތަކުގަ ބައިވެރިއެއް ނުވަން. ދެން މިހާރާ ކުޑަކޮށް ތަފާތުވާނެ. އޭރުގެ ހުންނަ ލިމިޓޭޝަންސްތަކެއް ވެސް ހުރޭ. އެހާ ބޮޑަކަށް އެކަހަލަ ކަންތައްތަކެއް ސްކޫލްތަކު ނޯވޭ ވެސް މެ. އެކަމް އަޅުގަނޑު ހަނދާން ހުރޭ އަނެއް ސްކޫލްގަ އުޅުނުއިރުގަ، އީޕީއެސް ސްކޫލްގަ އުޅުނުއިރުގަ އަޅުގަނޑު ލަވަ މުބާރާތު، އިންޓަ ސްކޫލް ލަވަ މުބާރާތުގެ އޮޑިޝަނަށް ދިޔައިން އަޅުގަނޑު ނުހޮވުނު. އެ ހިސާބުން އަޅުގަނޑު ލަވަ ކިޔުން ހުއްޓާލިން. ދެން ކޮންމެއަކަސް މި ޖެހުނީ ހަމަ ކިޔެވުމާގެން ކުރިއަށްދާން. ދެން ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ސުވާލު ކޮށްލާނެ، ކިހިނެއް ބާއޭ ޑޮކްޓަރަކަށް ވީ؟ ދެން އެއަކަށް އަޅުގަނޑަކަށް ސީދާ ދޭނެ ޖަވާބެއް ނެތް. އަޅުގަނޑު ނުދަންނަން ޑޮކްޓަރެއް، އަޅުގަނޑު އާއިލާއަކު ނޫޅޭ އޭރަކު ޑޮކްޓަރެއް. ކޮންމެއަކަސް އޭރު ދެން ސައިންސް ސަބްޖެކްޓްސް ޗޫސް ކުރެވިފަ ހުރީމަ އަޅުގަނޑު ބުނަން ޑޮކްޓަރަކަށޭ ވާނީ. ދެން ސައިންސް ސަބްޖެކްޓްސް ޗޫސް ކުރެވިފަ އަންހެން ކުއްޖަކަށް ވާތީވެ އޭރު ހުންނަ އޮޕްޝަންސްތައް ވެސް ވަރަށް މަދު. އެހެން އެގޮތަށް ޑޮކްޓަރަކަށް ވާ ވާހަކަ ބުނީމަ ގެއިން ވެސް އެއަށް ހަމަ ވަރަށް ސަޕޯޓް ލިބި، އެ ހިސާބުން އަޅުގަނޑުގެ ސިކުނޑީގަ އެ މަންޒަރު ކުރެހެން ފަށައިފި. ކޮންމެއަކަސް އޭލެވެލް ނިމުމަށްފަހުގަ ދެން އަޅުގަނޑު ޕްލޭން ކުރީ ހަމަ މި ދާއިރާއިން ކުރިމަތިލާން. ކިޔެވުމުގެ ވާހަކަ ދައްކާއިރުގަ ކުޑައިރު އަޅުގަނޑުގެ ފޯކަސް ކިޔެވުމަށް ހުންނަ އެއް ސަބަބަކީ ވެދާނެ އަޅުގަނޑުގެ މަންމައަށް. އެއީ މަންމަޔަކީ ރަށުގަ އުޅުނުއިރުގަ ކުދިންނަށް ކިޔަވަދީ އުޅުނު މީހެއް. އަދި މާލެ އައުމަށްފަހުގަވެސް ކުދިންނަށް ކިޔަވަދީ ގުރުއާން ކިޔަވަދޭތަން ފެންނާނެ. އެހެންމަ ގޭތެރެއިން ކިޔެވުމުގެ ކަންތައްތަކަކީ އެހާ ބީރައްޓެހި މަންޒަރެއް ނޫން. މަންމަ އަޅުގަނޑު ކުޑައިރުގަ އޯލެވެލް އަޅުގަނޑުވެސް ހެދިއިރުގަ މަންމަވެސް އިނގިރޭސި ބަހުން ކިޔަވާ، އިނގިރޭސި ބަހުން އޯލެވެލް ހެދި. އަދި މަންމަ ގާރީ ކްލާސްތަކުން ވަރަށް މަތީ ވަނަތައް ހޯދާފަ، އެކަމުގަ އަބަދު ކިޔެވުމުގެ މަސައްކަތުގަ އުޅޭތަން ފެނޭ. އެހެންމަ އަޅުގަނޑަށް ކިޔެވުމަކީ އެއީ އާކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑުގެވެސް ފޯކަސް ހުރީ ކިޔަވަން. ކޮންމެއަކަސް އޭލެވެލް ހެދުމަށްފަހުގަ އާއްމުގޮތެއްގަ އޭރު ޑޮކްޓަރަކަށް ވާން ބޭނުން ކުއްޖެއް ވެއްޖާމު މިއިންނަނީ އައިޖީއެމްއެޗަށް ވަންނަން ވަދެފަ ކޯހަކަށް އެޕްލައިކޮށްގެން ޑޮކްޓަރަކަށް ވާން ފުރުސަތު ހޯދަން. އަޅުގަނޑުގެ ޕްލޭންއަކީ އެއީ. އެކަމް ކަންތައް ދިމާވީ އެހެނެއް ނޫން. އޭރު އަޅުގަނޑުގެ އުމުރުގެ ކުދިން ހަނދާން ހުންނާނެ ކަންނޭނގެ ސްކޫލް ނިމޭ ގޮތަށް އަންނާނެ ގެއަށް ޗިޓް ސިފައިންގެއިން ކުދިން ހޯދަން. އަޅުގަނޑަށް ވެސް ހަމަ ޗިޓް އައި، ފުރަތަމަ ފަހަރު ޗިޓް އައި، ދެވަނަ ފަހަރު ވެސް ޗިޓް އައި. އެކަމް އަޅުގަނޑު ނުއެއް ދަން ސިފައިންގެއަކަށް. އެއީ އަޅުގަނޑު އެއްގޮތަކަށްވެސް އެތާ އުޅެން ބޭނުންވާ ތަނަކަށް ނުވާތީވެ. ދެން އޭރު ކިޔަވަން ހަމަ ޑޮކްޓަރަކަށް ވާން ވަރަށް ބޮޑަށް ވިސްނުން ހުރީމަ. ކޮންމެއަކަސް ސިފައިންގެން އެ ކްލިއަރެންސް ނުލިބި ސަރުކާރު އެހެން ވަޒީފާއަކަށް ވަނުމުގެ ފުރުސަތު ނީންނާނެ. އެހެންމަ އެންމެ ފަހުން އެތަނަށް ދާން ނިންމިން. އޭރުވެސް ވަރަށް ޔަގީންކަން އޮތް އަޅުގަނޑު ނުހޮވޭނެ ކަމަށް. އެއީ 5 ފޫޓް ހަމަނުވާއިރުގަ ކިހިނެއްބާއޭ ސިފައިންގެއަށް ވައްދާނީ ހިތަށް އެރި. ދެން އެކަމަކުވެސް އަޅުގަނޑު ސިފައިންގެއަށް ވަދެފަ އެކޮޅުން ހަމަ އަޅުގަނޑު ވަރަށް ބަލައިގަނެފި. އެމީހުން ކޮންމެހެން ވެސް ބޭނުން ވެއްޖެ އަޅުގަނޑު ސިފައިންގެއަށް ވައްދަން. އަޅުގަނޑުވެސް ވަރަށް ބަހަނާތައް ދެއްކިން. އަޅުގަނޑު މެޑިކަލީ ފިޓް ނޫން ކަމަށް ވެސް ބުނިން. އަދި ޑޮކްޓަރަކަށް ވާންށޭ ބޭނުންވަނީ ވެސް ބުނިން. އެކަމަކުވެސް އަޅުގަނޑަށް އެތަނުން ވަޒީފާ ދީ، އަޅުގަނޑު ކަޅުތުއްކަލާ ކުއްޓަށް ގޮސް ޓްރޭނިންތައް ވެސް ފެށިން. އެހިސާބުން ދެން މިޖެހުނީ ވަރަށް އަވަހަށް އެކަ އަޅުގަނޑުގެ ކުރީގަ އައިޖީއެމްއެޗަށް ވަދެގެން ކޯސް ހޯދައިގެން ކިޔަވަން ދާން އުޅުނު ޕްލޭން މުޅިން ބަދަލުވެ، އަޅުގަނޑު މިޖެހުނީ ހަތަރު އަނގޮޅިއެއްގެ ކަންމައްޗަށް ނިކުންނަން. އެހިސާބުން މި ބެލީ ކިހިނެއް ބާއޭ، ކޮން ތަނަކަށް ބާއޭ އެންމެ އަވަހަށް ކިޔަވަން ދެވޭނީ. އެގޮތުން މިހާރާ ވަރަށް ތަފާތު. އާދެ، އިންޓަނެޓެއް ނުހުރޭ، އަޅުމެން އަމިއްލައަށް މިޖެހެނީ މިހާރާ ތަފާތުކޮށް މަންމަމެން، ބައްޕަމެން އަޅުމެންނަށް ކިޔަވަދޭން، މިހާރުގެ ކުދިން ވެއްޖާ މިވެނި ކޯހެއް ހަދަން، އެވެނި ތަނަކަށް ދާން، އެ ހުރިހާ މައުލޫމާތުތަކެއް ހޯދަދީފަ ކުދިން މި ފޮނުވަނީ. އޭރު އަޅުމެން ޖެހެނީ ދާނެ، ކިޔަވާނީ ކޯޗެއްތޯ ހޯދަން، ދާނީ ކޮންތަނަކަށްތޯ ހޯދަން، އަދި ވަރަށް ގިނަ ފަހަރު ގިނަ ކުދިން ފައިނޭންސް އެކަމުގެ މި ހަރަދު ކުރާނީ ކިހިނެއްތޯ ނޫނިއްޔާ އެކަމުގެ ފައިސާ ހޯދާނީ ކިހިނެއްތޯ ވެސް ހޯދަން ޖެހޭ. އޭރު ދެން އެހެން އަޅުގަނޑު ސިފައިންގޭގަ އުޅެމުން ދެން މި ދިޔައީ އެ މައުލޫމާތުތައް ހޯދަމުން ކިހިނެއްބާއޭ ކޮންތާކަށްބާއޭ ދެވޭނީ. ނަސީބަކުން އެ ދުވަސްކޮޅު މާލޭގަ އޮތީ އެޑިއުކޭޝަނަލް ފެއާއެއް. އެހެންމަ އަޅުގަނޑު އެޑިއުކޭޝަނަލް ފެއާއަށް ގޮސް އަޅުގަނޑަށް ފެނުނީ ރަޝިޔާގެ ކުރްސްކް ސްޓޭޓް މެޑިކަލް ޔުނިވަރސިޓީގެ މައުލޫމާތު. އެތަނުގަ މެޑިސިން ހެދޭނެ ވާހަކަޔާ، އެތަނަކީ އިނގިރޭސި ބަހުން ކިޔަވަދޭ ޔުނިވަރސިޓީއެއްކަން އަޅުގަނޑަށް އެނގުނު. އެހިސާބުން އަޅުގަނޑު އަވަސްވެގަތީ ރަޝިޔާއަށް ދާން. އޭރު ނަސީބަކުން އަޅުގަނޑާ އެއްކޮށް އަދި ދާނެ އެހެން ދެ ދިވެހި ކުދިން ވެސް ތިބި. އެ އަޅުގަނޑާ އެއްކޮށް އޭ ލެވެލް ހެދި ދެ ދިވެހި ކުދިން މިހާރު އެއީ ދެ ޑޮކްޓަރުން. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އެހިސާބުން ސިފައިންގެއަށް ނޯޕޭ ލީވަކަށް އެދުނިން. އެދިފަ ނޯޕޭ ލީވްގަ އެ ހުރި ދުވަސްކޮޅުގަ އަޅުގަނޑު އޭޑީކޭއަށް ޖޮއިން ކުރިން، އޭޑީކޭގަ ކްލިނިކަލް އެސިސްޓެންޓަކަށް. އެއީ އަޅުގަނޑު ފުރަތަމަ އަމަލީ ގޮތުން މި މަސައްކަތުގަ ނިކުމެ ޑޮކްޓަރުންނާއެއްކޮށް މަސައްކަތްކޮށްލަން ލިބުނު ފުރުސަތު. އެހިސާބުން އަޅުގަނޑަށް ޔަގީންވި މިއީ އަޅުގަނޑު ވާން ބޭނުންވީ ޑޮކްޓަރަކަށޭ. ކޮންމެއަކަސް ރަޝިޔާއަށް ދާން އޭރު އަޅުގަނޑު ނިންމިއިރަކު ރަޝިޔާގަ ދާނެ ސްކޫލްގެ ނަން އިނގޭ. އެކަމަކު ކިޔަވަނީ އިނގިރޭސި ބަހުންކަން އިނގޭ. އެއީ WHO ރެކޮގްނައިޒް ޔުނިވަރސިޓީއެއްކަން އިނގޭ. މި ތިންކަން ފިޔަވާ މާ ބައިވަރު މައުލޫމާތުތަކެއް ރަޝިޔާއަކާ ބެހޭގޮތުން ލިބިފަކައެއް ނެތް. އެއީ އޭރަކު ނުދަންނަ ރަޝިޔާގަ އުޅޭ އެއްވެސް ކުއްޖެއް. ދެން އަޅުގަނޑު އަދި ވަރަށް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. އާދެ، މަންމަމެން އަޅުގަނޑު ކުޑައިރު ގެންގުޅުނީ ވަރަށް ސްޓްރިކްޓްކޮށް، އަނެއް އަޅުގަނޑަކަށް ބޭރަށް ދިއުމުގެ ފުރުސަތެއް ނޯންނާނެ. ބޭރަށް ދެވުނީ ފުރަތަމަ ފަހަރު ވެސް ރޭގަނޑު 9ގެ ފަހުން ބޭރުގަ އުޅެލުމުގެ ފުރުސަތު ލިބުނީ އަޅުގަނޑު ކައިވެންޏެއް ކޮށްގެން ފިރިމީހާޔާ އެއްކޮށް. ބޭރަށް ދާކަމުގަ ވާނަމަ މަންމަމެން ދާނީ ފޯނު ނަގާ ތަޅުލާފަ. އަދި އޭރު ހަނދާން ހުންނާނެ މީ ހަމަ ގެއަށް އަންނާނެ ވަރަށް ރެންޑަމް ކޯލްސްތައް ދެއްތޯ. އަންނައިރުގަ އޭގެން ހަމަ ނުބައި ނަންބަރެކޭ ބުނެފިޔާ އެއީ އަޅުގަނޑަށް އައި ކޯލެއް. ކޮންމެއަކަސް އެކަހަލަ އެންވަޔަރަމެންޓެއްގަ އަޅުގަނޑު ގެންގުޅުނީ. އޭރު ހިތަށް އަރާ ހާދަ ސްޓްރިކްޓޭ މި މީހުން، ކިހިނެއް ބާއޭ މި ވަނީ. އެކަމު މިހާރު ބޮޑުވެގެން އަޅުގަނޑުވެސް މަންމަޔަކަށް ވީމަ ހިތަށް އަރާ އެއީ ހަމަ އަސްލު ރަނގަޅަކަށޭ އެކަންތައް ކުރީ. އަޅުގަނޑަށް އެ ޑިސިޕްލިންއާ އެ ފައުންޑޭޝަން ބިލްޑް ކުރެވުނީ އެ ހިސާބުންނޭ. ކޮންމެއަކަސް މަންމަޔާ ބައްޕަ ވަރަށް ސްޓްރޯންގޭ ބުނެވޭނީ. އަޅުގަނޑު އެއްކަލަ ވަރަށް ސްޓްރިކްޓްކޮށް ގެންގުޅުނު ކުއްޖާ 18 އަހަރު ނުވަނީސް ރަޝިޔާއަށް ފޮނުވާލަން ކެރުން އެއީ ވަރަށް ބްރޭވް ޑިސިޝަނެއް. ކޮންމެއަކަސް އޭރު އެ ޑިސިޝަން ނަގާފަ އަޅުގަނޑަށް އެ އިތުބާރުކޮށްފަ ނުފޮނުވިނަމަކާ މިއަދު އަޅުގަނޑު ނުވީސް ކަންނޭނގެ ޑޮކްޓަރ ނުސްރާއަކަށް. އާދެ، އެހެންވީމަ އަޅުގަނޑު އަނެއް ދެންމެ ދެއްކި ވާހަކައިގަ މަންމަޔާ ބައްޕަ އަޅުގަނޑަށް މި އިތުބާރުކޮށްފަ ރަޝިޔާއަށް ފޮނުވި ފޮނުވުން އަޅުގަނޑު ވަރަށް ބަލައިގަންނަން. އެހެންވީމަ އެޔަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އެންމެ ބޮޑަށް ޝުކުރުވެރިވާން ޖެހޭ އެއްފަރާތަކީ ހަމަ އަޅުގަނޑުގެ ޕޭރެންޓްސް. އާދެ، ކޮންމެއަކަސް އެ ހިސާބުން އަޅުގަނޑުމެން ރަޝިޔާއަށް ހިނގައްޖެ، އަޅުގަނޑާ އެއްކޮށް ދެން ތިބި ދެ ކުދިން ވެސް. ރަޝިޔާއަށް ދިޔައިރުގަ ކުރީގަ ބުނެލިހެން އަޅުމެންނަކަށެއް ނޭނގޭ އެއީ ކޮން ތަނެއްކަމެއް. އަޅުގަނޑުމެން ދިޔައިރަކު ކިހާ ވަރަކަށް ފިނިވާނެ ކަމަށް، ވަރަށް ފިނި ގައުމެކޭ ބުނާ އަޑުއަހަން. އެކަމަކު އަސްލު ފިންޏަކީ ކިހިނެއް ވާ އެއްޗެއްކަމެއް އޭރަކު ނޭނގެ. އަޅުގަނޑު އުޅުނީ ކޫސް ސްޓޭޓް، ކޫސް ކިޔާ ސިޓީއެއްގަ. އެއީ މޮސްކޯއިން ގާތްގަނޑަކަށް 500 ކިލޯމީޓަރ ދުރުގަ އޮންނަ ރަށެއް. އެހެންމަ މި ރަށަށް އަޅުމެން ދަތުރުކުރާއިރުގަ ގާތްގަނޑަކަށް މޮސްކޯއިން ފެށިގެން 5 ގަޑިއިރު ނޫނީ 6 ގަޑިއިރު ކާރެއްގަ ޓްރޭންގަ ދާކަމަށް ވެއްޖެޔާމު އޯވަރނައިޓް ސްޕެންޑް ކޮށްފަ މި ދާން ޖެހެނީ. އެހެންމަ އޭރު ގޮއްސަ އަޅުމެން މިތިބީ ހޮސްޓެލްއެއްގަ. އެހެންމަ ދިޔަ ދުވަހު ފުރަތަމަ ރޭ އަޅުމެންނަށް ލިބުނު ބާލީހަކާ، ބްލޭންކެޓަކާ، ގައިގަ އަޅާނެ ރަޖައަކާ. އެކަމް އެނުވި އެއްވެސް އެއްޗަކަށް އެރޭ ތިބެން ޖެހުނީ ހޭލާ. އެއީ ލިބުނު ކޮޓަރީގެ ދޮރުގެ ބިއްލޫރިގަނޑު ހުރީ ތަޅައިގެން ގޮއްސަ، ދެން އެތަނުން ވަންނަ ފިނީގަ ހަމަ އެއްގޮތަކަށްވެސް ނުނިދި. ތިން މީހުން އަޅުގަނޑުގެ ކޮޓަރިއާ އެދިޔަ ދެ ކުދިންގެ ކޮޓަރި މި އިންނަނީ ކޮމަން ކޮރިޑޯއަކުން ގުޅިފަ. އެހެންމަ ތިން މީހުން ނިކުމެ އެރޭ ތިބީ ކުޑަ ބޮތްކެއް ދިއްލައިގެން އެ ބޮކީގެ އަލީގަ ހޫނުވޭތޯ ހޭލާ. ކޮންމެއަކަސް މަޑުމަޑުން އެ ހަމަ ދަތުރު ފެށިއްޖެ. އެހެންމަ ރަޝިޔާގަ ފިނީގެ ވާހަކަ ދައްކާލާއިރުގަ އެކޮޅުގެ ޓެމްޕަރޭޗަރ އާއްމުގޮތެއްގަ އުޅޭނީ ވިންޓަރގަ ގާތްގަނޑަކަށް މައިނަސް 15އާ 20އާ ދޭތެރޭގަ. އަހަރުގެ 6 މަސް ދުވަސް އެއީ ގަދަ ފިނި. ދެން ބާކީ އިންނަ މި 6 މަސް ދުވަހުގެ ތެރެއިން ހޫނުގެ ރަނގަޅަށް އަލިކަން މިވަނީ އެންމެ 2 މަހު. ދެން ބޭރަށް ދާކަމުގަ ވާނަމަ އަޅުމެން މިޖެހެނީ ވަރަށް ބައިވަރު ހެދުންތަކެއްލާ، ބައިވަރު ލޭޔަރސްތަކެއް، އަދި އޭގެ އިތުރަށް ހާއްސަ ޖެކެޓަކާ، ހާއްސަ ބޫޓަކަށް އެރުމަށްފަހު ޓްރެވަލް ކުރަން. މާލެހާ ފަސޭހައެއް ނޫން އަޅުމެން މި ހޫނު މި ރީތި ރާއްޖެ މިދިޔައީ ވަރަށް ފިނި ގައުމަކަށް. އެއާއެއްކޮށް ކެއުން ވެސް ވަރަށް ތަފާތު. އަޅުމެން ދިވެހިންނަކީ ކުޅިކޮށް، ތެޔޮކޮށް، އަދި ހަވާދުލީ އެއްޗިހި ކާ އުޅޭ ބައެއް. އެކަމް އެކޮޅުގަ ކާ އެއްޗިހި ހުންނާނީ ގިނަ ކޮންމެސް ވައްތަރެއްގެ ސުޕެއް. އަދި އެމީހުން އާއްމުގޮތެއްގަ ކައި އުޅޭނީ ޕާން ނޫނިއްޔާމު ޕޮޓޭޓޯސް. އެހެންމަ އަޅުގަނޑުމެން ޖެހުނީ އެއަށްވެސް އާދަވާން. ހަނދާން އެބަހުރި ފުރަތަމަ އެކޮޅަށް ގޮސް ކައްކައިގެން ކޭ ކާ އެއްޗިހި މަތިން. އެއީ ބަތް ކައްކަން އިނގޭނެ ކަންނޭނގެ އެންމެންނަށް ވެސް ހަމަ ފެން އަޅާލާފަ، ތެއްޔަކަށް ފެން އަޅާލާފަ، އުނދުންމައްޗަށް ލީމަ ދެން އިންނާނީ ބަތް ކެކިފަތާ ދެއްތޯ؟ އެހެންމަ ބަތާ އެއްކޮށް ކެއީ ޓޮމާޓޯ ސޯސް. އެހާ ގޯހެއް ނުވި، ހަމަ ވަރަށް މީރު. އަޅުގަނޑަކަށް ސީދާ ނޭނގެ ކީއްވެގެން ކަމެއް އަޅުމެން ރަޝިޔާއަށް ތިން މީހުން އޭރު ދިޔައިރުގަ ތެއްލިފަތާ މަސްދަޅާ ރިހާކުރު ނުގެންދިޔައީކީއެއް. އެކަމް ހަމަ ގައިމުވެސް ހަނދާނެއް ނެތް ފުރަތަމަ ދުވަހު އެ ކޭ ހަނދާނެއް. ފުރަތަމަ ދުވަހު ކެއީ ބަތާ ޓޮމާޓޯ ސޯސާ. މަޑުމަޑުން ކައްކަން ވެސް ދަސްކުރަން ޖެހުނު. މިހާރު އަޅުމެން އެތަނުން ކިޔަވައިގެން އާ ހުރިހާ ކުދިންނަކީ ވެސް ހަމަ ވަރަށް މީރުކޮށް ކައްކާ ކުދިން. ދެން އަޅުމެންނަށް ދިމާވި އަނެއް މައްސަލަޔަކީ، އޭރު ރަޝިޔާޔަކީ މިހާރު ހާ އެމީހުންގެ ގައުމަށް އޯޕަން ގައުމެއް ނޫން. މާނައަކީ އެރަށުގެ މީސްމީހުން އެހެން ގައުމުތަކަށް ޓްރެވަލްއެއް ނުކުރޭ، އަދި އެމީހުން ފޮރިނާސް ނޫނިޔާ ބޭރު މީހުން އެހާ ބަލައެއް ނުގަނޭ. އަޅުމެން ދިޔައިރުގަ އެއީ އެ ޒަމާން. އެހެންމަ އެ ޒަމާނުގަ ވަރަށް ބައިވަރު ދިވެހި ކުދިން އަޅުމެންގެ ޔުނިވަރސިޓީގަ ވެސް އުޅުނު، އަދި އޭގެ އިތުރަށް އެހެން ޔުނިވަރސިޓީތަކުގަ ވެސް ކިޔަވަމުން ދިޔަ. ދެން އެކަމަކު އަބަދުވެސް އަޑުއިވޭނީ ކޮންމެސް ދިމާލަކުން މި ކޮންމެސް ކުދިންތަކަކަށް އެޓޭކެއް އައިސްޔޭ، ނޫނިޔާމު ކޮންމެސް ދިމާލަކުން ކޮންމެސް ކުއްޖެއް މަރުވި ވާހަކަ. އެހެންމަ އެގޮތަށް ބަލާއިރުގަ އަޅުމެން ވެސް މިތިބެނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ ބޭރަކަށް ކޮންމެހެން ދާންޖެހޭ ތަނަކަށް ނޫނިޔަކާ ނުދަން. އެ ވިންޓަރ ވީމަ ދުވާލު ވަރަށް ކުރުވާނެ، ރޭގަނޑު ވަރަށް ދިގުވާނެ. އެހެންމަ ދުވާލުގެ އަލިކަން ހެނދުނު މި ލިބެނީ ގާތްގަނޑަކަށް ހެނދުނު 8ކުން ނޫނީ 8 ގަޑި ބައިން ފަށައިގެން ހަވީރު 4 ނޫނީ 4 ގަޑި ބަޔާ ހަމަޔަށް. އެހެންމަ ދުވާލު ކުރަން ހުންނަ ހުރިހާ މަސައްކަތް ކިޔެވުމުގެ އިތުރަށް އެ ގަޑިކޮޅުގަ ނިންމާލާފަ އެންމެން އަވަހަށް ގެޔަށް ވަދެވޭތޯ ބަލަން. އަޅުގަނޑާވެސް ދިމާވި އެކަހަލަ ހާދިސާއެއް. އެއީ އަޅުގަނޑު ސްކޫލް ނިންމާފަ، ޔުނިވަރސިޓީ ނިންމާފަ ގެޔަށް ގާތްގަނޑަކަށް 4 ގަޑި ބައި 5 ޖަހާލާކަށް އައިރުގަ ހަމަ ހޮސްޓެލާ ވަރަށް ކައިރީގަ ހުއްޓާ އެހިސާބުން ބަޔަކު އަޅުމެން ފަހަތުން ވެސް ދުވެފަ އައިސް އަޅުމެން ހިފައިގަންނަން އުޅުނު. ބައެއްފަހަރު އެމީހުން އެކަންތައްތައް ކުރަނީ އެއީ ހަމަ މީހުން ބިރުގަންނަވަން. ކޮންމެއަކަސް އެދުވަހު އަޅުމެންނަށް އެކަމުން ސަލާމަތްވެގެން އަވަހަށް އައިސް ދުވެފަ ހޮސްޓެލްއަށް ވަނީ. ދެން މިހާރު އަޅުމެން ކޮންމެ މީހެއްގެ އަތުގަވެސް އެބައޮވޭ ދެއްތޯ ފޯނެއް، އިންޓަނެޓް ހަމަ އެންމެންނަށް ވެސް ވަރަށް އެކްސެސަބަލް، ބޭނުން ކޮންމެ އިރަކު ގެޔަށް ފޯން ކޯލް ކޮށްލެވޭ، ގުޅާލެވޭ. އޭރު އެ ޒަމާނަކީ އެއީ ގާތްގަނޑަކަށް މީގެ މޭބީ 25 އިޔާސް ކުރިން. އެހެންމަ އެ ޒަމާނުގަ އަޅުމެން އަތަކު ފޯނެއް ނެތް. ގެޔަށް ގުޅާލަން ވެއްޖެޔާ މިޖެހެނީ ހޮސްޓެލްގެ ތިރީގަ އިންނަ ފޯން ބޫތަކަށް ގޮސް ކާޑެއް ގަނެގެން އޭގެން ގެޔަށް ގުޅާލަން. ގެއިން ފޯނެއް އަންނާނޭ ބުނެފިޔާ ދެން މިޖެހެނީ އެކަ އެތާ ހުންނަ ފޯނެއްގެ ކައިރީ ގާތްގަނޑަކަށް ބައިގަޑިއެއް ހާއިރު މަޑުކުރަން. އޭގެ އިތުރަށް އަޅުމެންނަކަށް އިންޓަނެޓެއް ނުހުރޭ ލިބިފަކާއެއް. އެހެންމަ އިންޓަނެޓް ހޯދަން ވެއްޖެޔާ ނޫނިޔާ ސައިބަ ކެފޭއަކަށް ދާން ވެއްޖެޔާ އަޅުމެން މިޖެހެނީ ކުރީގަ ބުނެލިހެން ވަރަށް ތައްޔާރުވެގެން އެއްކަލަ ޖެކެޓާ ބޫޓާ ލައިގެން އަޅުމެން މިޖެހެނީ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު ބަހެއްގަ ގޮސް ކަކުލާ ހަމަޔަށް އޮންނަ ސްނޯގަ ހިނގާފަ ސައިބައެއް ޔޫސް ކޮށްލަން. އޭރު އަޅުގަނޑަށް ވަރަށް މުހިއްމު އެއްކަލަ ސައިބަ ކެފޭއަށް ދިއުން. އަޅުގަނޑު ހަފްތާއަކު އެޓްލީސްޓް އެއްދުވަހު ނޫނީ ދެދުވަހު ސައިބަ ކެފޭއަށް ދަން. އެއީ އަޅުގަނޑު އޭރު އުޅުނީ އަޅުގަނޑު ކުއްޖަކާ ރައްޓެހިވެގެން. އެއީ މިހާރު އަޅުގަނޑުގެ ހަސްބަންޑް. ދެން ކޮންމެއަކަސް އެ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެން މަޑުމަޑުން މިދިޔައީ އެރަށުގެ ލައިފަށް އެޑްޖަސްޓް ވަމުން، އެޑޮޕްޓް ވަމުން. ފުރަތަމަ އަހަރު ނިމުނުއިރުގަ މިތިބީ ފުދޭވަރަކަށް ފައްކާވެފަ. އަޅުމެންނަށް އޭރު ފުރަތަމަ އަހަރު ނިމުނުއިރުގަ އެހެން ދިވެހި ކުދިންތައް ވެސް އެ ކޯސްއަކަށް އައިސް އެތާނގަ ދިވެހި ކޮމިއުނިޓީއެއް އުފެދުނު. އަޅުމެންގެ ތެރޭގަ 12 ދިވެހި ކުދިން ތިބި. އެހެންމަ އެ ދިވެހި ކުދިންނަކީ މިހާރު ރާއްޖޭގަ ވަރަށް އެސްޓެބްލިޝްޑް ދިވެހި 12 ޑޮކްޓަރުން. އެހެންމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އެކަންތައް. އަޅުމެންނަށް އެ ޑެއިލީ އެ ހަސަލްސްގެ ތެރެއިން ވެސް އަޅުމެން ޓައިމް ހޯދަން އެކަކު އަނެކަކާ އެއްކޮށް މަޖާކޮށްލާ، ޓައިމް ސްޕެންޑް ކޮށްލަން އެ ވަނީ ވަރަށް ބޮޑު ސްޓްރެސް ރިލީވަކަށް. ހާއްސަކޮށް އީދު ދުވަސް ކަހަލަ ބަންދު ދުވަސްތަކުގަ ނޫނީ މުނާސަބަތު ދުވަސްތަކުގަ އެންމެން އެއްކޮށް ކައްކާލާ، މަސްބަތް ކަހަލަ އެއްޗިހި ހަދާލުން އެއީ ހަމަ ވަރަށް އާއްމުކޮށް ކުރާ ކަމެއް. އަދި ލަވަބާޒީ ކުޅެލާ، ތާސް ކުޅުން، ދިވެހިން ކޮށް އުޅޭ ކަހަލަ ކަންތައްތައް. އެހެމަ އެކޮޅުގަ އުޅޭއިރުގަ އަސްލު އެކަކު އަނެކަކުގެ ފަރާތުން ހިތްވަރު ލިބިގަންނަނީ. އެހެމަ އެންމެން ވެސް ހަމަ އެކަކު އަނެކަކަށް ވަރަށް އެހީވެ، އެއްކޮށް އާއިލާއެއްގެ ގޮތުގަ އުޅުނީ. ކޮންމެއަކަސް އަޅުގަނޑުގެ ފުރަތަމަ ދެ އަހަރު ނިމިއްޖެ. އެހެމަ މި އަހަރުތައް ނިމިގެން ދާއިރު އަޅުގަނޑު ކޮންމެ ފަހަރަކުވެސް ޗުއްޓިއާ ދިމާކޮށް މާލެ އަންނަން. މާލެ އަންނަނީ އެއީ މި ކޮންމެ އަހަރަކު އޮންނާނެ ދެ ޗުއްޓީ، ވިންޓަރޔާ ސަމާޔާ. އެހެމަ މާލެ އައުމުގެ ވާހަކަ ދައްކާއިރު އެވެސް ހަމަ ކަނޑުދަތުރު ކުރުން ކަހަލަ ކަމެއް އިނގޭތޯ. އެއީ ކުރީގަ އަޅުގަނޑު ކިޔާލަދިން ގޮތަށް އަޅުގަނޑު އުޅޭ ސިޓީން މޮސްކޯއަށް 8 އަވަރސް ޓްރެވަލް ކޮށްފަ ނޫނިޔާ އޯވަނައިޓަށް ޓްރޭންގަ އުޅެފަ. ދެން އަޅުގަނޑު މި ޖެހެނީ މޮސްކޯއިން ކޮންމެސް ފްލައިޓެއް ނަގައިގެން މާލެ އަންނަން. އޭރު މިހާރު ހުންނަހާ ފަސޭހައެއް ނޫން ކަނެކްޝަންސްތަކެއް. އަޅުގަނޑު ޗޫސް ކުރަން ޖެހެނީ އެންމެ އަގުހެޔޮ ރޫޓް. އެހެންވީމަ ވަރަށް ލަކީ ވެއްޖެޔާމު ގާތްގަނޑަކަށް 12 ގަޑިއިރު ޓްރާންސިޓް. އެއީ ލަކީ ވެއްޖެޔާމު. އެހެންނޫނިޔާމު އެވްރެޖްކޮށް އުޅޭނެ 20 ގަޑިއިރު، 24 ގަޑިއިރު ޓްރާންސިޓް. އެހެން އަޅުގަނޑުގެ ކޯސްކުން ފަށައިގެން މާލެއަށް އާދެވޭއިރު އޮންނަނީ އެއްދުވަސް ނޫނީ ދެދުވަސް ވަރު ގޮއްސަ. އަޅުގަނޑު މާލެ އަންނަނީ ކުރީގަ ބުނެލިހެން އަޅުގަނޑު އޭރު އަޅުގަނޑު ފެމިލީއާ މީޓް ކޮށްލާ، އަދި ހާއްސަކޮށް އަޅުގަނޑު ދެވަނަ އަހަރު ނިންމާފަ ތިންވަނަ އަހަރު މާލެ އައި ދުވަސްކޮޅު އެއީ އަޅުގަނޑު ކައިވެނި ކުރި ދުވަސް، ކައިވެނި ކުރި ފަހަރު. އެހެންވީމަ އޭރު އަޅުގަނޑު ރައްޓެހިވެގެން އުޅުނު އަޅުގަނޑުގެ ބޯއިފްރެންޑާ ދެވަނަ އަހަރު ނިންމާފަ އަޅުގަނޑު ކައިވެނި ކުރީ. ކައިވެނިކޮށްގެން އަނެއްކާވެސް އަޅުގަނޑު ދިޔައީ އަލުން އަނބުރާ ހަމަ ރަޝިޔާއަށް. އެހެންވީމަ އޭރު ކައިވެނި ކުރުމަށްފަހު ދާނަން ނުދާނަން ބާއޭ އެ ސުވާލެއް ނާދޭ އަޅުގަނޑުގެ މައިންޑަކަށެއް. އެއީ ކިޔެވުމުގެ ތެރޭގަ އަޅުގަނޑު އުޅެފަ އައިސް ހަމަ ކައިވެނިކޮށްގެން އަޅުގަނޑުގެ ހަމަ ކޮންޓިނިއު ކުރަން މެޑިސިން އެ ކޯސް ކޮންޓިނިއު ކޮށް ނިންމަން އަޅުގަނޑު ދިޔައީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުގެ މި ހަ އަހަރު ރަޝިޔާގަ އަޅުގަނޑު ނިންމައިފިން. އެހެންވީމަ އެ ހަ އަހަރު ތެރޭގަ އަޅުގަނޑުގެ އެ 6 އަހަރު ތެރޭގަ ވަރަށް ބިޒީކޮށް ކިޔަވަމުން، އަޅުގަނޑުގެ ފްރެންޑްސްއާ އެއްކޮށް ވަގުތު ހޭދަކުރަމުން، ލިބޭ އެއްކަލަ ކޮންމެ ޗުއްޓީއެއްގަ މާލެ އައިސް، އަޅުގަނޑުގެ ފެމިލީއާ ފިރިމީހާޔާ އެއްކޮށް ޓައިމް ހޭދަކުރަމުން ގޮސް، ވަރަށް އަވަހަށް އެ 6 އަހަރު ނިމިއްޖެ. ދެން އަޅުގަނޑު މި ރަޝިޔާގަ އޮންނަ ގޮތުން ވެއްޖެޔާމު، ފުރަތަމަ 6 އަހަރު ނިންމާފަ އެމީހުންގެ އިންނަ ގޮތުން ވެއްޖެޔާ، ދެން ދާންޖެހެނީ ވަކި ދާއިރާއަކުން ސްޕެޝަލައިޒް ވާން. އެކަމް ދިވެހިރާއްޖޭގަ ވެއްޖެޔާ މި ދާންޖެހެނީ ފުރަތަމަ ޑޮކްޓަރަކަށް ވުމަށްފަހު 1 އަހަރު ސްޕެޝަލައިޒް ވާން ހޭދަކުރަން ޖެހޭ. އެހެމަ އެ ސްޕެޝަލައިޒް ވާން އަޅުގަނޑަށް އަނެއްކާވެސް ޖެހުނީ ކޮންމެސް ދިމާލަކުން ފުރުސަތެއް ހޯދަން. އެހެމަ އެ ފުރުސަތު އަޅުގަނޑު ލިބުނީ ބަންގްލަދޭޝްއިން. އެހެމަ ރަޝިޔާއިން ދެން އަޅުގަނޑު މި ދިޔައީ ބަންގްލަދޭޝަށް. އަނެއްކާވެސް ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް. ރަޝިޔާގަ ވަރަށް ފިނިގަދަ މޫސުމަކުން އަނެއްކާވެސް މި އާދެވުނީ ހޫނުގަދަ ހިސާބަކަށް. ބަންގްލަދޭޝަކީ، ބަންގްލަދޭޝްގަ އަޅުގަނޑާ އެއްކޮށް ހަމަ އަނެއްކާވެސް އަޅުގަނޑު ނަސީބު ރަނގަޅުކަމުން އަޅުގަނޑާ އެއްކޮށް އެހެން ދިވެހި ކުދިންތައް ވެސް ބަންގްލަދޭޝަށް ދިޔަ. އެހެމަ އެގޮތުން އަޅުގަނޑު ހުރި ސިޓީ އެއީ ބޮރިޝާލް ކިޔާ ސިޓީއަކަށް. އެ ސިޓީގަ ތިބި އެހެން ދިވެހި ދެ ކުދިން. ބަންގްލަދޭޝްގަ އާއްމުގޮތެއްގަ ވެސް ދިރިއުޅުމުގެ ހާލަތު އެހާ ރަނގަޅެއް ނޫން. ފަގީރުން ވަރަށް ގިނަ، ވަރަށް މީހުން ގިނަ ގައުމެއް. މުޅި ބަންގްލަދޭޝަށް ބަލާއިރު، އަޅުގަނޑަށް ދެވުނު ބޮރިޝާލްއަކީ އަދި އެގޮތުން ވެސް އެންމެ ފަހަތުގަ އޮންނަ ސިޓީ. މާނަޔަކީ، އެ ސިޓީގަ ފަގީރުން ގިނަވެފަ މީހުން ވަރަށް ބައިބޯ. އެހެމަ އެއްގޮތަކުން އަޅުގަނޑު ކުރަން ދިޔަ މަސައްކަތަށް އަސްލު ވަރަށް ރަނގަޅު. އެއީ އަޅުގަނޑަށް ވަރަށް ބޮޑު އެކްސްޕޯޝަރެއް، ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ލިބުނު. ހޮސްޕިޓަލުގަ ވެސް މީހުން ވަރަށް ގިނަ ވާނެ. މިސާލަކަށް ވޯޑެއްގަ 20 މީހުން ތިބޭ ކަމުގަ ވާނަމަ، އެ ވޯޑްގެ އެޑްމިޓް ކޮށްފަ ތިބޭނީ އޭގެ ތިން ހަތަރު ގުނަ. މާނަޔަކީ އެނދުގަ އޮންނާނެ މީހަކު އަދި އޭނަގެ ބިންމަތީގަ އެނދުގެ ކައިރީގަ އޮންނަ ހުރިހާ މީހުން ވެސް އެއީ އެ އެނދަށް ނިސްބަތްވާ މީހުން. އެހެމަ މުޅި ޖުމްލަ އެތާ ތިބޭނެ އަސްލު ތިބެން ޖެހޭ ވަރަށް ވުރެ ތިން ހަތަރު ގުނައަށް މީހުން. ދެން ބަންގްލަދޭޝްގަ މިހާރު އޭރު އެ ފެނުނު މަންޒަރުތައް ހިތަށް ގެންނައިރުގަ އަޅުގަނޑަށް ހިތަށް އަރަނީ އަޅުމެން ހާދަ ޝުކުރުވެރިވާން ޖެހޭ ކަންތައްތައް ގިނައޭ. އެއީ އެމީހުން އެ އުޅުނު ހާލުގަ އަޅުގަނޑެއް ނުދެކެން އަޅުމެން ދިވެހިން އުޅެން ޖެހޭ ހާލެއް. އެއްގޮތުން ވަސީލަތްތައް މަދުވެފަ، އެމީހުންގެ މާލީ ހާލަތު ދަށްވީމަ، މީހުން ހަމަ އެއްވެސް ކަހަލަ ފަރުވާއެއް ނެތި ވޯޑުގަ ތިބޭތަން ފެންނަނީ. އޭގެ ތެރެއިން ކުޑަކުޑަ މިސާލެއް ކިޔާލަދޭނަން. މިސާލަކަށް، 80% އަނދާފަ އޮތް މީހެއް. މި ކަހަލަ ސީރިއަސް ބަލިތަކުގަ ނޫނީ ބައެއް ހާލަތްތަކުގަ ފަރުވާ މި ދޭން ޖެހެނީ އަޅުމެންނަށް އެންމެންނަސް އިނގޭނެ އައިސީޔޫ ކަހަލަ ތަންތާ ވަރަށް ސްޕެޝަލައިޒްޑް ކެއާ ދެއްތޯ. އެކަމް އެކޮޅުގަ ވެއްޖެޔާ އެއްކަލަ މީހާ ވެސް ހަމަ މި އޮންނަނީ ޖެނެރަލް ވޯޑުގަ. އޭނަ ވަރަށް ނަސީބުގަދަ ވެއްޖާ ބެޑުން ވާހަކަޔަކީ، އެނދުން ޖާގައެއް ލިބިދާނެ ނޫނިއްޔާ ހަމަ ބިންމަތީގަ. އެހެމަ އެކަހަލަ ތަނަކުން އަޅުގަނޑަށް މި އެކްސްޕީރިއެންސް ކޮށްލަން ލިބުނީމަ، އެ ލިބުނު މެޑިކަލް އެކްސްޕީރިއެންސްގެ އިތުރަށް އަޅުގަނޑު ކަންތައްތަކާ ޝުކުރުވެރިވެ ކެތްތެރިވާން ދަސްވި. ދެން އަޅުގަނޑު އޭރުވެސް ހަމަ ކޮންމެސް ވަރަކަށް އިންޓްރެސްޓް ހުރޭ ގައިނީ ދާއިރާއަށް. ހިތަށް އަރާ ހަމަ ގައިނަކޮލޮޖިސްޓަކަށޭ ވާނީ. ގައިނަކޮލޮޖިސްޓަކަށް ވާން އޭރު ހިތަށް އަރާ އެއް ސަބަބަކީ އެއީ ގައިނަކޮލޮޖިސްޓުންނަކީ އެއީ މެޑިސިންއާ ސަރޖަރީގެ ދެމެދުގަ އޮންނަ ސްޕެޝަލިޓީއެއް. އެއްކޮޅުން އަޅުމެން މި ބަލަނީ މާބަނޑު މީހުން، އެމީހުންގެ ކުދިން ވިއްސުމާ މާބަނޑު މީހުންނަށް ފަރުވާ ދިނުން. އަނެއްކޮޅުން އަޅުމެން މި ބަލަނީ އަންހެނުންނަށް ދިމާވާ ހާއްސަ ބަލިތަކާ، އަންހެނުންގެ ހާއްސަ އޮޕަރޭޝަންތައް. އެހެމަ އަޅުގަނޑަށް ފުދޭވަރަކަށް ބެލެންސް ސްޕެޝަލިޓީއެއް ގޮތުގަ ގައިނީ ފާހަގަ ކުރެވުނު. އެހެމަ ބަންގްލަދޭޝް ކޮޅުން ވެސް އަޅުގަނޑަށް އެ ގައިނީ ވަރަށް ގާތުން ބަލާލަން ބޭނުންވި ކަންތައްތައް ދަނީ ކިހިނެއްތޯ ދަސްކޮށްލަން. ވަރަށް ދެރަވާ ކަންތައްތަކާ ވެސް އަޅުމެންނަށް ދިމާވޭ. މިހާރު ބަނޑުގަ ރިއްސަން ވިހަން އޮންނަ މީހަށް ވެއްޖާމަ ވަރަށް އަވަހަށް ދާންޖެހޭނެ ދެއްތޯ ހޮސްޕިޓަލަށް. އެކަމަކު އެ ހިސާބުގަނޑުގަ ވަސީލަތްތައް މަދުކަމުން އެ މީހުން މި ޖެހެނީ ވަރަށް ހާލުގަ ޓްރެވަލް ކޮށްފަ އަންނައިރު ބައެއް ފަހަރު އެއްދުވަސް ދެދުވަސް ވެގެން ހޮސްޕިޓަލަށް އާދެވޭއިރު ދަރިފުޅު ބަނޑަށް މަރުވެފަ ނޫނިއްޔާ ދަރިފުޅުގެ އެއްބައި މި ހުންނަނީ ވިހެވިފަ އަނެއްބައި ބޭރުގަ. ދެން އިމޭޖިން ކޮށްލައްވާ މަންމަޔަށާ ދަރިފުޅެއް ނުވެސް އޮންނާނެ ދުނިޔެއަކު ދެއްތޯ އެ ހިސާބަކުންނެއް. އެކަމް މަންމަޔަށް ދިމާވާނެ ކޮމްޕްލިކޭޝަންސްތައް. އެހެމަ ވަރަށް ޑިފިކަލްޓް، ވަރަށް އުނދަގުލުގަ އުޅުނު ކޮމިއުނިޓީއަކަށް އަޅުގަނޑަށް ސަރވް، އަނެއް ވާހަކައަކީ ހިދުމަތްކޮށްލަން ލިބުނީމަ ހަމަ އެވެސް އަޅުގަނޑު އުފަލެއްގެ ގޮތުގަ ބަލައިގަންނަ ކަމެއް. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން ބަންގްލަދޭޝްގަ އަޅުގަނޑަށް އެންމެ މި ހަނދާން ހުންނަ ދެތިން ކަމެއް. ބަންގްލަދޭޝް ކޮޅުނިރުގަ އަޅުގަނޑު ދިޔަ ސިޓީ ކުރީގަ ބުނެލިހެން ވަރަށް ފަގީރުން ގިނަ ސިޓީއެއް. އެ މުޅި ސިޓީގަ ވެސް ވަރަށް ބައިބޯ، ވަރަށް ބައިވަރު މީހުން އުޅޭނެ. އަޅުގަނޑު ސީދާ ޕޮޕިއުލޭޝަން ބުނާކަށެއް ނޭނގެ. އެކަމް މުޅި އެ ހިސާބުގަނޑުގަ ވެސް ކާރެއް ނޯވޭ އިނގޭތޯ. އެހެންވީމަ އެއީ އެމީހުންގެ ލިވިން ސްޓޭންޑަޑް އަޅުމެންނަށް ފެންނަ އެއްކަން. އެހެންވީމަ ވެހިކަލްއެއް ނުފެންނާނެ، އެމްބިއުލަންސް އެކަނި އޮންނާނެ. ދެން މީހުން އެއްތަނުން އަނެއްތަނަށް މި ޓްރެވަލް މި ކޮށްލަނީ ބައިސްކަލް ރިކްޝާ. އެއީ ތިން ފުރޮޅުލީ ބައިސްކަލެއް. އެހެންވީމަ އެ ބައިސްކަލްގަ އަޅުމެން ވެސް ހަމަ ވަރަށް ޓްރެވަލް ކޮށްލަން މަޖާވެސް ކަމެއް. އެކަމަކު އެއްގޮތަކުން ބަލާލާއިރުގަ އެ ބައިސްކަލް ދުއްވަން ހުންނަ މީހާ ހިތަށް އަރާ ހާދަ ވަރުބައްޔެއް ވާނޭ. އެއީ ގިނަ ފަހަރު އެ ބައިސްކަލަށް އަސްލު އަރަން މި އިންނަނީ ދެ މީހަކު. ދުއްވާލަން މި ހުންނަނީ އޭނަ، ދުއްވާ މީހާ. އެކަމް އެހެރީ އަޅުގަނޑު ވެސް އޭގެ ބައިސްކަލަކަށް އަރާފަ އެހާ ފަލައެއް ނޫން. އެކަމަކު އަސްލު އެ ބައިސްކަލްތަކަށް އަރާ ތިބޭނީ ހަމަ ފަލަ ބިޔަ ބޮޑު ހަތަރު ފަސް މީހުން އެއްފަހަރާ. އެހެންވީމަ އެވެސް ފާހަގަކޮށްލެވޭ ކަމެއް. ދެން އޭގެ އިތުރަށް ވަރަށް ހަނދާން ހުންނަ އަނެއް ކަމަކީ އަޅުމެން އުޅޭ ސިޓީން ޑާކާޔަށް ދަތުރުކުރަން އިންނަ ރޫޓް. އެއީ ކުރީގަ މި ރަޝިޔާގަ އުޅުނު އަޅުމެން މި ސްނޯގަ ޓްރޭން މި ނަގަން ޖެހެނީ. ބަނގްލަދޭޝްގަ އުޅުނު އަޅުމެން މި ނަގަން ޖެހެނީ އޯވަނައިޓްގެ ބޯޓް ރައިޑެއް އިނގޭތޯ. އެހެންވީމަ ބޯޓަކުން ފުރައިގެން އަޅުމެން މި އަންނަނީ މުޅި ރޭ އެއްކޮށް ޓްރެވަލް ކޮށްފަ ޑާކާޔަށް. ހަމަ އެވެސް ވަރަށް ހަނދާން ހުންނަ ދަތުރެއް. ދެން އެ ބޯޓު އެ ވަރަށް ބޮޑެތި ބޯޓްތައް ތިން ހަތަރު ބުރިއެއް ނަގާފަ ހުންނާނީ. އެކި ލެވަލްގެ ޓިކެޓްސްތައް މި ހުންނަނީ. އެންމެ ތިރީގަ ބިންމަތީގަ ނިދާ މީހުން ވަރަށް ގިނަ ވާނެ. އެއީ ޑެކުގަ. ދެން ހުންނަ ލެވަލްއަކީ އެއީ އިށީނދެގެން ތިބޭ ލެވަލް. އަނެއް ފްލޯއަކީ އެއީ ކެބިންސްތައް މި ހުންނަނީ. އެހެންވީމަ ވަރަށް އިންޓްރެސްޓިން. އެކަމަކު ދެން އެ މީހުންގެ ލައިފް ފެނިފަ އަޅުގަނޑު މި ބުނާހެން ކަންތައްތަކާ ވަރަށް ޝުކުރުވެރިވާން ދަސްވި. އެއީ އަޅުމެންނަށް މި ލިބިފަ އޮތީ ވަރަށް ހަމަ ލިބިފަ ހުރި ނިޢުމަތްތައް. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެން ބަނގްލަދޭޝްގެ ސްޓޯރީ ވެސް ނިމުނީ. ބަނގްލަދޭޝްއިން އަޅުގަނޑު އިންޓާންޝިޕް ހަދައިގެން ދެން މާލެ މިއައީ. އާންމުގޮތެއްގަ މާލެ އައުމަށްފަހުގަ މިހާރު އަޅުގަނޑު މިވީ ޑޮކްޓަރަކަށް. ކުރީގަ އަދި ރަޝިޔާއިން ކިޔަވައިގެން އަޔަކަސް އަޅުގަނޑަކަށް ޑޮކްޓަރެއްގެ ގޮތުގަ ރަޖިސްޓަރެއް ނުކުރެވޭނެ މި އެކަ 1 އިޔާގެ އިންޓާންޝިޕް ކޮމްޕްލީޓް ނުކުރަންޏާ. އެކަމް މިހާރު އިންޓާންޝިޕް ކޮމްޕްލީޓް ކޮށްފަ އަޅުގަނޑު ޑޮކްޓަރަކަށް ރަޖިސްޓްރީ ވެވުނީ މާލޭގަ. އެހެންވީމަ ވަރަށް ގިނަ ކުދިން މިހާ ހިސާބުން ދެން ޗޫސް ކުރާ އެއް ރޫޓަކީ އަނެއްކާވެސް ހަމަ ކޮންމެސް ހޮސްޕިޓަލެއްގަ މަސައްކަތްކޮށްފަ، އަމަލީ ތަޖުރިބާ ކޮންމެސް ވަރަކަށް ހޯދުމަށް ފަހުގަ ދެން މިދަނީ ސްޕެޝަލައިޒް ވާން، މާނައަކީ ވަކި ދާއިރާއަކުން ކުރިއަށްދާން. އެކަމް އޭރު އަޅުގަނޑާ އެއްކޮށް ކިޔެވި، މާނައަކީ ބަނގްލަދޭޝްގަ އުޅުނު ކުދިން އެންމެން ނިންމީ ހިނގާށޭ އަނެއްކާވެސް ކިޔަވަން ދާން. އޭރުންނޭ އަވަހަށް މިކަންތައް ނިންމާލެވޭނީ. އެއީ މާނައަކީ އަދި އެބަ ޖެހޭ 3 އަހަރު އަޅުމެން ވަކި ދާއިރާއަކުން ސްޕެޝަލައިޒް ވާން. އެހެންވީމަ އަޅުގަނޑުވެސް ހިތަށް އެރީ އެ ރަނގަޅު ވާހަކައެކޭ، އަނެއްކާވެސް ދާނީއޭ ކިޔަވަން، އޭރުން ތާއޭ އަވަހަށް ނިމިގެން އައިސް އެކީ އެކައްޗަކަށް މާލޭގަ ސެޓަލް ވެވޭނީ. އެހެންވީމަ އެހެން ހިތަށް އަރާފަ އަޅުގަނޑުވެސް ނިންމިން ރަޝިޔާއަށް ދާން. ރަޝިޔާއަށް ދާން އަޅުމެން ނިންމި ސަބަބަކީ އޯލްރެޑީ އަޅުމެން ދަންނަ ތަނެއް، އެއްކަލަ ފިންޏަށް އަޅުމެން ހޭނިއްޖެ، ކައްކަން އެނގިއްޖެ، އެތާ ބަސް ދަސް ކުރަން ޖެހިއްޖެ. އަޅުގަނޑު ކުރީގަ ހަނދާން ނެތުނު އަޅުމެން އެކޮޅުގަ އުޅުނުއިރުގަ އެތާ ބަސްވެސް ދަސް ކުރަން ޖެހުނު. އެއީ ޔުނިވަރސިޓީން ބޭރު އެއްވެސް މީހަކަށެއް އިނގިރޭސި ބަހުން ވާހަކަ ދައްކާކަށް ނޭނގޭނެ. މާރކެޓަށް ދިޔަސް، ފިހާރައަކަށް ދިޔަސް، އަދި ހޮސްޕިޓަލްގަ ބަލިމީހުންނާ ވާހަކަ ދައްކަން ޖެހުނަސް އަޅުމެން މި ޖެހެނީ ބަސް، ރަޝިޔަން ބަސް ބޭނުން ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުމެން ރަޝިޔާގެ ބަސް ދަސްކޮށް ލިޔަން ކިޔަން އޭރު ތިބީ ދަސްވެފަ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުމެން ނިންމީ ރަޝިޔާއަށް ދާން. އަޅުގަނޑަށް ހީވަނީ އޭރު އަޅުގަނޑާ އެއްކޮށް ރަޝިޔާއަށް ދިޔަ ގިނަ ކުދިންނަށް ވަރަށް ފަސޭހަ އޮޕްޝަނެއްހެން އެއީ މި ބުނި ސަބަބަށްޓަކާ. އެކަމް އަޅުގަނޑަކަށް އެއީ އެހާ ފަސޭހަ ކަމަކަށް ނުވި. އެއީ އަޅުގަނޑު އޭރު އުޅެނީ މީހަކާ އިނދެގެން އުޅޭތާ 3 އަހަރު ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑަށް އަނެއްކާވެސް މި ޖެހުނީ ފިރިމީހާ ދޫކޮށްލާފަ ރަޝިޔާއަށް ދާން. ދެން އެކަމަކު އަޅުގަނޑަށް އެބަ ފެނޭ އެއްކަލަ ޓަނަލްއިން ލައިޓެއް. އެހެންވީމަ އަޅުގަނޑުގެ ފޯކަސް ހުރީ އެއްކަލަ ޓަނަލްގެ އެންޑަށް ދާން. އެއީތާ އަޅުގަނޑަށް ސެޓަލް ވެގެން އައިސް އެއްކޮށް ހަމަޖެހިލައިގެން ހުރެވޭނެ ދުވަހަކީ. އަޅުގަނޑު ފިރިމީހާޔާ އެއްކޮށް ވަރަށް ގިނަ މީހުން އަހާ ކިހިނެއް ބާއޭ ލޯންގް ޑިސްޓެންސް ރިލޭޝަންޝިޕެއްގަ އުޅުނީ. އަޅުގަނޑަށް ބުނެވޭނީ އަސްލު މި ޖާނީއަށް ބަލާއިރުގަ އަޅުގަނޑުގެ ފިރިމީހާއަށް ޖެހޭ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާން. އެއީ ފިރިމީހާ ކޮންމެ ދުވަހަކު އަޅުގަނޑަށް ގުޅާފަ އެ ހާދަ ލަސްވޭ އެބަ، ހާދަ ގިނަ ދުވަހެއް އެބަވޭ، ކިތައް އަހަރުތޯ ދެން އޮތީ؟ މި ހުރިހާ ސުވާލެއް އަޅުގަނޑާ ކުރާނަމަކާ ހިޔެއް ނުވޭ އަޅުގަނޑަކަށް އެތާ ކެއްކޮށްލައިގެން އެހެން ހުރެވޭނެ ހެންނެއް. ހަމަ ގައިމުވެސް އުނދަގޫ ކަމެއް، އަޅުގަނޑަށްވެސް އުނދަގޫ ކަމަކަށް ވާނެ، ހަމަ އެގޮތަށް ފިރިމީހާއަށްވެސް އުނދަގޫ ކަމަކަށް ވާނެ. އެކަމް އަޅުމެން އެއީ މައްސަލައެއް ކަމަށް ބަލާ އޭތި ޓޭބަލްއަށް ގެނެސް ކޮންމެ ދުވަހަކު އެ ވާހަކަ ނުއެއް ދައްކަން. އަޅުގަނޑު މި ޕްރޮގްރާމަށް ތައްޔާރުވިއިރުގަ އަޅުގަނޑުގެ ކުރީގެ ފޮޓޯތައް ބަލަމުން ދިޔައިރުގަ އަޅުގަނޑަށް ފެނުނު އަޅުގަނޑު ފުރަން ސްޕެޝަލައިޒް ވާން ވާން ތައްޔާރުވަމުން ދިޔަ ދުވަސްކޮޅު އަޅުގަނޑު ލިޔެފައިން ސިޓީއެއްގެ ތަންކޮޅެއް ކިޔާލަން. މީ 2007 ވަނަ އަހަރު ނޮވެމްބަރު 18ގަ އެ އަޅުގަނޑު ޕޯސްޓް ގްރެޖުއޭޓް ހަދަން، މާނައަކީ ގައިނީން ސްޕެޝަލައިޒް ވާން އަޅުގަނޑު ތައްޔާރުވިއިރުގަ އަޅުގަނޑު ހަސްބަންޑަށް ލިޔެފައިން ސިޓީއެއް. ސޯ، މީގަ މިއިންނަނީ، "Saying goodbyes to the loved ones are always hard, and even harder when it comes to you. How could someone get used to the idea of being so lonely, so lonely that you almost want to shout your brain out?" އެހެންވީމަ، މީ އޭރުގެ ހުރި ފީލިންގްސްތައް. އެކަމަކު އޭތި އަޅުމެން ފީލިންގްސްތައް އެހާ ބޮޑަކަށް ޓޭބަލްއަށް ގެނެސް، މީ ވަރަށް ބޮޑު މައްސަލައެއްގެ ގޮތުގަ އެ ޑިސްކަސްކޮށް، އެ ކިތައް ދުވަސްތޯ ބާކީ އިނީ ކައުންޓެއް ނުކުރަން އެވްރީޑޭ. އަޅުމެން އަނެއް ބަލަނީ މިހާރު މި ދިޔައީ ދެން ކޮންއިރަކުތޯ ދެން ޗުއްޓީ އަންނާނީ. އެހެންމަ always looking forward for the next meeting. އެހެންމަ އަޅުގަނޑުވެސް އެއްކަލަ ކަނޑުދަތުރު ކުރާހާ ދިގު ދަތުރުކޮށްފަ މާލެ އެބަ އަންނަން. އަޅުގަނޑުގެ ފިރިމީހާވެސް ހަމަ އަޅުގަނޑާ ދެދޭތެރެއިން ބައްދަލުކޮށްލަން ރަޝިޔާއަށް އަންނާނެ. އެހެންމަ އަޅުގަނޑުމެންގެ އެއްކަލަ ސްޕެޝަލައިޒޭޝަން ވި ދުވަސްކޮޅުވެސް ހަމަ އެ ދިޔައީ ކުރީގަ އަޅުގަނޑުގެ އެއްކޮށް ރަޝިޔާގަ އުޅުނު ހަމަ ބައެއް ރައްޓެހިން އަޅުގަނޑާ އެއްކޮށް ރަޝިޔާގަ އޭރުވެސް އުޅުނު. ދެން ސްޕެޝަލައިޒް ވުމުގެ ކަންތައްތައް މަޑުމަޑުން ކުރިއަށް ދަނިކޮށް، އަނެއްކާވެސް އަޅުގަނޑަށް ދިމާވީ ތަފާތު ކަމެއް. އެއީ އަޅުގަނޑު އޭރު ބަލިވެ އިނދެ އަޅުގަނޑުގެ ފުރަތަމަ ދަރިފުޅު ލިބުނީ 2009 ވަނަ އަހަރު. އެހެންމަ އަޅުގަނޑު ސްޕެޝަލައިޒް ވަމުން ދިޔައިރުގަ އަޅުގަނޑު ބަނޑުބޮޑުވީ. މިހާރު ގައިނޮކޮލޮޖިސްޓަކަށް ވެ ހުރެ އަޅުގަނޑު ހިތަށް އަރާ އަނެއްކާވެސް އަޅުގަނޑު ޝުކުރުވެރިވާން ޖެހޭ ކަމެކޭ މި ދިމާވީ. އެއީ ބަނޑުބޮޑުވީމަ ވަރަށް ގިނަ މީހުން އެކްސްޕީރިއެންސް ކުރާ ކަންތައްތަކެއް މި ހުންނަނީ ހޮޑުލުމާ، ވަރުބަލިވުމާ، ނުކެއުމާ، މިހެން ގޮސް ބައެއް ފަހަރު ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރަން ޖެހުމާ، މިކަހަލަ ކަންތައްތައް. އިރާދަކުރެއްވިއްޖާ އަޅުގަނޑަށް މުޅި ޕްރެގްނެންސީގައިވެސް އެކަހަލަ އެއްވެސް އުނދަގުލަކާ ދިމާ ނުވެ، ހަމަ އަޅުގަނޑުގެ ޕްރެގްނެންސީ ކޮންޓިނިއު ކުރީ ކިޔަވަމުން އެތަނުގަ އެވެސް އެކަނި ހަމަ ހުރިހާ ކަމެއް ބަލަހައްޓަމުން. ކޮންމެއަކަސް ވިހަން މާލެ އައިސް، އެހެންމަ ވިހަން މާލެ އައިސް، ވިހެއުމަށްފަހުގަ އެކަލަ އަޅުގަނޑުގެ ފޯކަސް މިހުރީ ހަމަ ކިޔަވާފަ މި ކޯސް ނިންމަން. އެހެންމަ އަޅުގަނޑަކަށް އެއްވެސް ވަރަކަށެއް ޑިސްކަޝަންއަށް އައި ކަމެއް ނޫން، ނޫނިޔާމު ސިކުނޑިއަށް ވިސްނިފަވެސް އިން ކަމެއް ނޫން. ދެން ބްރޭކެއް ނަގާފައޭ ކިޔަވަން ދާނީ. ވަރަށް ގިނަ ފަހަރު އެކަ ކުއްޖަކު ލިބުނީމަ އަޅުމެންނަށް ބައިވަރު ކަންތައްތަކާ އެބަ ޖެހޭ ވިސްނަން. އެހެންމަ އެ ދަރިފުޅު ބަލަމުން ކިޔަވަން އެއީ ކޮންކަހަލަ ކަމެއްތޯ ގިނަ ފަހަރު ހަމަ އެ އުނދަގޫތަކެއް އުޅޭނެތީވެ ގިނަ ފަހަރު ބްރޭކެއް ނަގާލާ. އެކަމަކު އަޅުގަނޑު ހިތަށް އެރީ ބްރޭކެއް ނަގާލައިފިއްޔާ އެއްކަލަ އަޅުގަނޑާ އެއްކޮށް އެކޮޅުގަ ރައްޓެހިންނެއްވެސް ދެނެއް ނޫޅޭނެ. އެއީ އާންމުގޮތެއްގަ ބްރޭކެއް ނަގާލައިފިއްޔާ ދެން ފަށަން ވަރަށް ޓައިމްވެސް އެބަދޭ. އެހެންމަ ކޮންމެއަކަސް އަޅުގަނޑު ހަމަ ނިންމީ އަނެއްކާވެސް އެނބުރި ރަޝިޔާއަށް ދާން. މިފަހަރު ރަޝިޔާއަށް މިދިޔައީ 2 މަހުގެ ކުޑަ ދަރިފުޅު ގޮވައިގެން. އަޅުގަނޑަކަށް މިހާރު މިތާ ހުރެ ވިސްނާލާއިރު ހިތަކަށް ނާރާ މިހާރު އަޅުގަނޑަށް އެކަންތައްތައް ކުރެވޭނެ. ކޮން ކަހަލަ ބާރެއްބާއޭ، ކޮން ކަހަލަ މި އެނަރޖީއެއްބާއޭ އަޅުގަނޑުގެ ހުރީ އެ ޑިސިޝަންސްތައް ނަގާފަ އެ އުމުރުގަ އަޅުގަނޑު އެކަނި ދަރިފުޅު ގޮވައިގެން ދާން. އެހެންމަ ކޮންމެއަކަސް ރަޝިޔާއަށް ހިނގައްޖެ އެކަނި ދަރިފުޅަށް 2 މަހުގަ. އަޅުގަނޑަށް ބޭނުންވީ ހަމަ ސްލިންގެއް، ބޭބީ ލާފަ އިންނަ ކެރިއާއެއް. އެހެންމަ އެ ކެރިއާ އެ، ދެޓް ވޯސް ހަމަ މައި ކޮމްޕޭނިއަން. އެހެންމަ ކެރިއާއަށް ދަރިފުޅު ލައިގެން މިދިޔައީ ރަޝިޔާއަށް. ގޮއްސަ އެއްކަލަ މޮސްކޯއިން ދެން އަނެއްކާވެސް އަޅުގަނޑުގެ އެއްކަލަ 7 އަވަރސްގެ ޓްރިޕް ނަގާފަ ގެޔަށް ގޮސް ގެޔަށް ވަދެފަ ދެން މި ރިއަލައިޒް ވީ ހޯ ހާދަ ވަރުބަލި ވެއްޖޭ. އޭރު ގެޔަށް ވަން އިރުގަ އެ ގޭގަ މިހާރު 2-3 މަސް ވެއްޖެ ދެއްތޯ އަޅުގަނޑު މާލެއަށް އައިސް އުޅޭތާ ކުއްޖާ ވިހަން. އެހެންމަ ދިޔައިރުގަ ދެން ހުންނާނީ ކުޑަކޮށް ހިރަފުސް ބުރާލާ ވަރަށް އެމްޓީ. އައި ޖަސްޓް ފެލްޓް ހަމަ ވަރަށް އެމްޓީ. އެމްޓީ ހުރިހާ ގޮތަކަށް ވެސް. އެއީ ގެވެސް ވަރަށް އެމްޓީ. ޕްލަސް އައި ފެލްޓް ލައިފް އިޒް އޯލްސޯ އެމްޓީ އޭ. ދެން ބަލާލިއިރުގަ ބޯނެ ފެނެއް ނެތް، ކާނެ އެއްޗެއް ނެތް. ދެން އަނެއްކާވެސް ޖެހުނީ ހަމަ ހިތްވަރު ކޮށްލާފަ ދަރިފުޅު ހުރައިގެން ގޮސް ޖެހިގެން ހުރި ފިހާރައަށް ނޫޑްލްސް ޕެކެޓަކާ ފެންފުޅިއަކާ ގަނެގެން އައިސް، ނޫޑްލްސް ޕެކެޓާ ކައްކައިގެން ފެންފުޅި ބޯލައިގެން ދެމީހުން ނިދިގޮތަށް އަނެއް ދުވަހު ހޭލީ. ދެން އެހިސާބުން އަޅުގަނޑަށް އެނގިއްޖެ މީ އާ ޗެލެންޖެއްކަން އަޅުގަނޑަށް. އެހެންމަ އަޅުގަނޑު ޖެހޭ އެބަ ތައުޒަންޑްސް އޮފް ކަންތައްތައް އަޅުގަނޑުގެ މައިންޑްގަ އޯގަނައިޒް ކުރަން. އެއްކަމަކީ ކިހިނެއްބާއޭ ދަރިފުޅު ބަލާނީ ޔުނިވަރސިޓީއަށް ދަމުން، ޕްރެކްޓިކަލްސްއަށް ދަމުން، ހޮސްޕިޓަލަށް ދަމުން. މާލޭގަ ވެއްޖާ އަޅުމެންނަށް ވަރަށް ފަސޭހަ ދެއްތޯ މީހަކު ހޯދަން، އެމީހާ އުޅޭނެ އަދި ހެނދުނުން ފަށައިގެން މުޅި ދުވަހު ގޭގަ ނޫނިޔާމު އެއްކޮށް އުޅޭ މީހުން އަޅުމެންނަށް ވަރަށް ފަސޭހަ ހޯދާލަން. ދެން ނޫނިޔާމު މަންމައެއް އުޅޭނެ، ދައްތައެއް އުޅޭނެ، ފިރިމީހާ ހުރޭނެ، ކޮންމެސް ދިމާލަކުން ކޮންމެސް ވަރަކަށް ހެލްޕް އެވޭލަބަލް ވާނެ. އެކަމަކު އޭރު ކުއްޖާ ބަލާނެ މީހަކު ހޯދުން އެވީ ވަރަށް ވަރަށް އުނދަގޫ ކަމަކަށް. މީހަކު ހޯދުމެއް ނޫން، އެކަމަކު އަޅުގަނޑު ޖެހުނީ ކުއްޖާ ބަލަން ވަރަށް ޓްރަސްޓް ކުރެވޭ މީހެއް ހޯދަން. އެއީ އަޅުގަނޑެއް ނޫޅޭނެތާ، އަދި 2 މަހުގެ ކުޑަކުއްޖެއް ދޫކޮށްލާފަ ދާއިރުގަ އެބަ ޖެހޭ ދެއްތޯ އޭނައަކީ އަޅުގަނޑަށް އިތުބާރު ކުރެވޭ މީހަކަށް ވާން. އެހެމަ ކުއްޖާ ބަލާނެ މީހަކު ހޯދުމާ، އަޅުގަނޑުގެ ދަރިފުޅަކީ ގާތުން ކިރުބޯ ކުއްޖަކަށް ވާތީވެ، އަޅުގަނޑު ޖެހޭ ޕްލޭން ކުރަން ކިހިނެއް ބާއޭ އޭނަ ކޮންޓިނިއުއަސްލީ މިލްކް ސަޕްލައި ކުރަން. ދެން ވޯކަށް ދާއިރުގަ ޕަމްޕް ހިފައިގެން ގޮސް، މިލްކް ޕަމްޕް ކޮށްގެން ގެނެސް، އެ ރައްކާކޮށްފަ އަނެއްކާ ދަރިފުޅަށް އެ ކިރު އަނެއް ދުވަހަށް ރެޑީ ކުރުމާ، ހޮސްޕިޓާ ނިންމާފަ ގެޔަށް އައިސް، ދެން ގޭގަ ހުންނަ، ދެން ބާކީ ހުންނަ މަސައްކަތް ކުރާނެ ގޮތާ، އަދި އަޅުގަނޑުގެ ކިޔެވުމުގެ ކަންތައްތައް ކުރިޔަށް ގެންދާނެ ގޮތް. އެހެމަ މި ފަސް ކަންތަކަށް އަޅުގަނޑު ޖެހުނީ ފިސާރި ތައްޔާރުވާން. ކޮންމެއަކަސް އަނެއްކާވެސް ހަމަ މަޑުމަޑުން އަޅުގަނޑުގެ ލައިފް މިދިޔައީ ކުރިޔަށް. މީހަކުވެސް ލިބުނު، އަދި ދެން ހުރި ކަންތައްތައް ވެސް މަޑުމަޑުން ކުރިޔަށް ދާން ގެންދަމުން މިދިޔައީ. ދެން މި ކުރިޔަށްދާ ދުވަސްތަކުގަ ކިތަންމެ ވަރުބަލިވެފަ ހުއްޓަސް އެއްކަލަ އަޅުގަނޑު ވޯކް ނިންމާލާފަ އަންނައިރުގަ އެކޮޅުގަ ވެއްޖެޔާމު އަޅުގަނޑަށް ވޯކް ކޮށްލަދޭ ނޫނިޔާ ގެޔަށް އަންނަ ނެނީއަކީ އެއީ ހަމައެކަނި ދަރިފުޅު ބަލަން އަންނަ މީހާ. އެހެމަ އޭނަ ދަރިފުޅު ބެލުން ފިޔަވާ އިތުރު އެއްވެސް ކަމެއް ނުކުރާނެ. އެއީ އެކަން އެކޮޅުގަ އޮންނަ ގޮތް. އެހެމަ ދަރިފުޅު ބަލާ ނިންމާފަ އޭނަ ދިޔައިމަ ދެން އަޅުގަނޑު މިޖެހެނީ އަނެއްކާވެސް ދަރިފުޅު ބަލަން، ކިޔަވަން، އެ ހުރިހާ ކަންތަކެއް ކުރަން ކިތަންމެ ވަރުބަލިވެފަ ހުއްޓަސް. އެހެމަ އަޅުގަނޑުގެ ދަރިފުޅު އެއާ އެއްކޮށް ދެން ގެޔަށް އައިސް ހޭދަކޮށްލަން އެ ލިބޭ ވަގުތަކީ އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ލިބޭ ވަގުތެއް. އެހެމަ އަޅުގަނޑުގެ އޭރުގެ އިންސްޕިރޭޝަންއަކީ ދަރިފުޅު. ހަމަ މި 3 އަހަރުވެސް އަޅުގަނޑާ އަޅުގަނޑުގެ ފިރިމީހާ މި ހޭދަކުރީ ދުރުގަ. ގިނަ ފަހަރު ލިބޭ ކޮންމެ ޗުއްޓީއެއްގަ އަޅުމެން އެކަކު އަނެކަކަށް ދިމާވަން، ބަޓް ސްޓިލް ހަމަ ދުރުގަ. ކުރީގަ ދެންނެވިހެން ހަމަ މި ޗެޕްޓާގަ ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން އަޅުގަނޑުގެ ހަސްބަންޑަށް. އެއީ ވިތައުޓް ހިމް ހަމަ I wouldn't have been މިތާ މިރޭ. ދެން އެ ޖާނީ ވެސް، ދެން އަޅުގަނޑު އަދި ފާހަގަކޮށްލާ ކަމެއް، އެއްކަލަ އަޅުގަނޑުގެ 2 މަހުގަ އަޅުގަނޑުގެ ރަޝިޔާއަށް ގެންދިޔަ ދަރިފުޅު އަޅުގަނޑުގެ ގްރެޖުއޭޝަންގަ އެހެރީ އަޅުގަނޑާ އެއްކޮށް އަޅުގަނޑުގެ ސެޓްފިކެޓް ހާސިލު ކުރަން. އެހެންމަ އަޅުގަނޑާ އެއްކޮށް ސްޓޭޖަށް ދަރިފުޅު އަރާލުން އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަހުރެއް. ކޮންމެއަކަސް އަޅުގަނޑުގެ ރަޝިޔާގެ ޗެޕްޓަރ މިހާ ހިސާބުން މި ނިމުނީ. އެހެންމަ ވަރަށް ދިގު ބުރަ މަސައްކަތްތަކެއް. އެ އަނެއް މިހާރު ކިޔާލާފަ، ކިޔާލަ ދޭއިރުގަ ހިތަށް އަރާ ކުރީގަ އަޅުގަނޑު މި ދަންނަވާލިހެން ކިހިނެއް ބާއޭ އަޅުގަނޑަށް އެންމެ 18 އަހަރުގަ އަޅުގަނޑަށް މި ސްޓްރެންތް ކޮން ދިމާލަކުން ބާއޭ މި އައީ. އެކަމް އަޅުގަނޑަށް ހީވަނީ އެއީ ލައިފްގެ ޕްރިއޯރިޓީސްއެއް. އެހެންމަ އަޅުގަނޑު ކިޔަވަން ދާން ބޭނުން ކުއްޖަކަށް ވެއްޖާ މިހާރު ދޭން އޮތް ނަސޭހަތަކީ އަސްލު އެ ދާން ބޭނުން ފީލްޑެއް ޗޫސް ކުރާށޭ، އަދި އެއަށް ފޯކަސް ކުރާށޭ، އެ ޕްރިއޯރިޓައިޒް ކުރާށޭ. ދެން ހުންނަ ކަންތައްތައް ލައިފްގަ އަންނާނެ އެ ކަންތައްތަކާ އެއްކޮށް. އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ އެކްސްޕީރިއެންސަކީ. ދެން އަޅުގަނޑު މާލެ އައިސް ގައިނޮކޮލޮޖިސްޓަކަށް ވެ 2011 ވަނަ އަހަރު އަޅުގަނޑު ޖޮއިން ކުރީ އޭޑީކޭ ޓީމަށް. އެހެންމަ ކުރީގަ އަޅުގަނޑު ފެށީވެސް އޭޑީކޭއިން ކްލިނިކަލް އެސިސްޓެންޓެއްގެ ގޮތުގަ، އަނެއްކާވެސް އެނބުރި އަޅުގަނޑު އޭޑީކޭއަށް ޖޮއިން ކުރީ އެފަހަރު ގައިނޮކޮލޮޖިސްޓެއްގެ ގޮތުގަ. މިއީ އަޅުގަނޑުގެ އޭރު އުޅުނުއިރުގެ ޓީމް. އެހެންމަ މާލެ އައިސް ނޫނިޔާމު ކޮންމެ ކަމެއްވެސް އަލަށް ފަށައިގަންނައިރުގަ ކުޑަކޮށް ހުންނާނެ ދެއްތޯ އުނދަގޫތަކެއް، ކުޑަކޮށް ކަންތައްތަކާ ހާސްވާނެ. އެހެންމަ އޭރު އެ މާހައުލަށް ހޭނި، މަސް ފެނަށް ދިރޭހެން އަޅުގަނޑުވެސް ޖެހުނީ އެ މާހައުލަށް ދިރި ޑޮކްޓަރެއްގެ ވަޒީފާއަށް ވަރަށް ފިޓުވާން، ވަރަށް އަވަހަށް. އެއީ އޭޑީކޭއަކީ ޕްރައިވެޓް ހޮސްޕިޓަލަކަށް ވާތީވެ އެހާ ބޮޑަށް އެ ރޫމެއް ނީނދޭ އިނގޭތޯ އެރާއަކަށް. މާނައަކީ އަޅުމެން ކުރާ މަސައްކަތް އެބަ ޖެހޭ ވަރަށް ފުރިހަމަކޮށް މީހުން ބަލައިގަންނަ މަސައްކަތެއްގެ ގޮތުގަ ވާން. އެހެންމަ ވަރަށް އަވަހަށް ކަންތައްތައް ދަސްކޮށް އަޅުމެން ޖެހުނީ ވަރަށް އަވަހަށް އަޅުމެންގެ ރޯލް ޑޮކްޓަރެއްގެ ގޮތުން އަދާކުރަން ފަށަން. ދެން ފުރަތަމަ އަޅުގަނޑު ޑޮކްޓަރަކަށް ވީއިރުގަ އަނެއްކާވެސް ހަމަ އެދުވަސްވެސް ހަނދާން އެބަހުރި، އަނެއް މީ ހަމަ ފުރަތަމަ ޑޮކްޓަރަކަށް ވީއިރެއް ނޫން، ފުރަތަމަ އަޅުގަނޑު ސިޒޭރިއަން ހެދި ދުވަސް. އަނެއްކާވެސް ފުރަތަމަ އަލަށް ކަމެއް ކުރާއިރުގަ އެ ހުންނަ ބިރު އަޅުގަނޑުގެވެސް ހުރި. ޑޮކްޓަރަކަށް ވެފަ ހުއްޓަސް ބޭނުމެއް ނުވާނެ ދެއްތޯ އެއްވެސް ކަމެއް ގޯހަށް ދާކަށެއް. ބޭނުންވާ އަނެއްކާ މަންމަޔަކާ ދަރިއެއްގެ މި މުހިއްމު ވަގުތު އަޅުމެން މި ކުރާ މަސައްކަތުގަ އެއީ ހަމަ އަޅުމެން އަބަދުވެސް ވަރަށް ރަނގަޅު ރިޒަލްޓެއް ފެންނަން ޖެހޭ ވަގުތެއް. އެހެންވީމަ އަބަދުވެސް އެ ބިރު ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވޭ އޭރު. އެހެންވީމަ އަޅުން ބުނެފި ފިރިމީހާ ކައިރީގަ މިއަދު އެބައޮތޭ ސިޒޭރިއަން ހަދަން، ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ އަޅުގަނޑު ރައްޓިއްސެއް ނެތޭ އެކޮޅުގަ، ދަންނަ މީހެއް ނެތޭ އެކޮޅުގަ، އެބަ ޖެހޭ އަންނަން އަޅުގަނޑާ އެއްކޮށް ސިޒޭރިއަން ހަދަން. އޮފްކޯސް އަޅުގަނޑުގެ ހަސްބަންޑަކީ އަނެއް ޑޮކްޓަރަކަށް ނުވާތީވެ ތިއޭޓާއަކަށް ނުއެއް ވަދެވުނު. އެހެންވީމަ އަޅުގަނޑު ބުނިން ބޭރުގަ މަޑުކޮށްލާށޭ، ތިއޭޓާއިން ބޭރުގަ ގޮނޑީގަ އަޅުގަނޑު ސިޒޭރިއަން ހަދާ ނިންމާފަ އަންނަންދެން. އެހެންވީމަ ހަސްބަންޑް ހުންނަން ޖެހުނީ އަޅުގަނޑުގެ ސަޕޯޓަކަށް ތިއޭޓާ ބޭރުގަ. އެހެންވީމަ އެއީ އަޅުގަނޑުގެ މޯރަލް ސަޕޯޓް އެ ދުވަހު. އެ ހިސާބުން ހަމަ އަޅުގަނޑު މިދިޔައީ ފަސްޖެހުމެއް ނެތި ކުރިއަށް. އެހެންވީމަ އޭޑީކޭއަކީ އަޅުގަނޑަށް އަބަދުވެސް ވަރަށް ސްޕެޝަލް ތަނެއް. މި ޖާނީގަ 10 އަހަރު އަޅުގަނޑު އޭޑީކޭގަ ސްޕެންޑް ކުރިން. އެހެންވީމަ އަޅުގަނޑަށް އެ 10 އަހަރު ތެރޭގަ ވަރަށް އިންޑިޕެންޑެންޓް، ވަރަށް ތަޖުރިބާ އަޅުގަނޑަށް ލިބި، ވަރަށް މި ގާބިލް ޑޮކްޓަރަކަށް ވުން. އެއީ އެ ގްރައުންޑްގަ އަޅުގަނޑަށް އެ ތަނުގަ ވީމަ އަޅުގަނޑަށް ހީވަނީ މި ޑޮކްޓަރ ނުސްރާގެ ގޮތުގަ މިއަދު މިހިރީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އޭރު އަނެއް ހަމަ އޭޑީކޭގަ އުޅެމުން 2016 ވަނަ އަހަރު އަޅުގަނޑުގެ ދެވަނަ ދަރިފުޅު ލިބުނު. އަދި ވަރަށް ކައިރީގަ 2017 ވަނަ އަހަރު އަޅުގަނޑުގެ ތިންވަނަ ދަރިފުޅުވެސް ލިބުނު. އެހެންވީމަ ތިން ކުދިން ބަލަމުން އަދި ވަރަށް ބިޒީ ޝެޑިއުލްއެއްގަ ވޯކް ކުރަމުން އަޅުގަނޑު އަބަދުވެސް ބަލަން ހަމަ ލައިފަށް ކޮންމެސް ކަހަލަ ބެލެންސެއް ގެނެވޭތޯ. ދެން ވޯކަށް ބަލާއިރުގަ އަޅުގަނޑުގެ ވޯކް މި ހުންނަނީ ހާއްސަކޮށް އޭޑީކޭގަ އުޅުނުއިރުގަ ވަރަށް ބިޒީކޮށް. އެއީ ގައިނޮކޮލޮޖިސްޓަކަށް ހުރިހާ ސްޕެޝަލިޓީތަކުގެ ތެރެއިން އެންމެ ބިޒީ އެއް ސްޕެޝަލިޓީއަކީ ގައިނޮކޮލޮޖިސްޓުން. އެހެންވީމަ އެކޮޅުގަ ވޯކް ކުރިއިރުގަ އަޅުގަނޑުގެ ފޯނު ދުވަހަކުވެސް ސައިލެންޓަކަށް ނުލެވޭނެ، އަބަދުވެސް ހަމަ ފޯނު ރިންގުވާނެ. ހުކުރަކަސް، ހޮނިހިރަކަސް، އީދަކަސް، ބަންދަކަސް ފޯނު އަބަދުވެސް އިންނާނީ ހަމަ އޮންކޮށް، ރޭގަނޑަކަސް. އެހެންވީމަ އޭރު އަޅުގަނޑުމެން އަނެއް ޑެލިވަރީ، އަޅުގަނޑު އެ މީހެއްގެ، އެ ޑޮކްޓަރެއްގެ ޕޭޝަންޓެއް ވެއްޖެޔާމު އަބަދުވެސް އެ ޑޮކްޓަރަކު އެ ޕޭޝަންޓަކަށް އެޓެންޑް ކުރަން ޖެހެނީ. އެހެންވީމަ ކޮންމެ ގަޑިއެއްގަ ޑެލިވަރީއަކަށް ގޮވާލިޔަސް އަޅުމެން މިތިބެނީ އެ ޑެލިވަރީއަށް ނަގަން ތައްޔާރަށް. އެގޮތުން މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 15 ވަރަކަށް ޑެލިވަރީސް ކުރެވިފަ ހުންނައިރުގަ ދެން ވިސްނާލައްވާ އޭގެ ތެރެއިން ކިތައް ރޭގެ ނިދި ނަގާލާފަ އެ ޑެލިވަރީއަކަށް ދާން ޖެހިފަ ހުންނާނެތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ފިރިމީހާއަށްވެސް އިނގޭނެ ހޮސްޕިޓަލުން ގުޅާލީމަ ދެން އަޅުގަނޑު ދޭނީ ކޮން މެޑިސިންއެއްތޯ. އަބަދުވެސް ގޮވާލާނެ، އޯ، ސިންޓޯ ސްޓާޓް ކޮށްލަންވީ ދޯ، އެ ސިންޓޯ ސްޓާޓް ކޮށްލަންވީ ދޯ، އެ ފަހަތުން. އެއީ ސިންޓޯއަކީ މެޑިސިންއެއް އަޅުމެން ވިހަން ބައްދާފަ އޮންނަ މަންމައިންނަށް ވަރަށް ގިނައިން ދޭ. އެހެންވީމަ އެވަރަށް ހަސްބަންޑަށްވެސް އަޅުގަނޑުގެ ކޯލްގަ އަޑު އިވޭތީ ހަސްބަންޑަށްވެސް އެ މެޑިސިންގެ ނަން ހަނދާން ހުރޭ. އެހާވެސް ހަމަ ބިޒީކޮށް އުޅޭނީ. ދެން އަޅުގަނޑު އޭޑީކޭގަ އުޅެމުން އަޅުގަނޑު މި ފެށި އަނެއް ކަމަކީ، އަޅުގަނޑު އަބަދުވެސް ވަރަށް ލޯބިކުރަން އަނެއް މާބަނޑު މީހުންނާ އަދި މި ދަރިމައިވުމުގެ ކަންތައްތަކުގެ އިތުރަށް ގައިނީ ސަރޖަރީސްތަކުގަ ކުރިއަށްދާން. އެހެންވީމަ އޭރުގަވެސް އަޅުގަނޑުގެ ފޯކަސް ހުރީ އެ މަސައްކަތަށް. އޭރު ދެންމެ ފެނިގެން އެދިޔަ ފޮޓޯގެ ގޮތަށް އަޅުގަނޑު އޭރުވެސް އަނެއް މިނިމަލީ އިންވޭސިވް ސަރޖަރީސް ނޫނިޔާ ކީހޯލް ސަރޖަރީސް ކުރަން ފަށައިފިން. މީ 2016 ވަނަ އަހަރުގެ ފޮޓޯއެއްގެ ތެރެއިން ފޮޓޯއެއް. އެއީ އަޅުގަނޑަށް އޭރުގެ ސިލްވަ، އަނެއް ގޯލްޑް ޕަރފޯމާ އެވޯޑް ލިބިފައި އިން ދުވަހުގެ ފޮޓޯއެއްހެން އަޅުގަނޑަށް ހީވަނީ. ކޮންމެއަކަސް އޭޑީކޭއަކީ އަބަދުވެސް ވަރަށް ސްޕެޝަލް ތަނެއް. 10 އަހަރު ކޮށްލާފަ އަޅުގަނޑު އޭޑީކޭ ނިކުތީ ވަރަށް ބަރު ހިތަކާ އެއްކޮށް. އެކަމް ކޮންމެ ކަމެއްގަވެސް އެބަ އޮވޭ ދެއްތޯ ނިމުމެއް. އެހެންވީމަ އަޅުގަނޑުގެ ދެން ނެކްސްޓް ސްޓެޕްއަކަށް މިވީ ޓްރީޓޮޕް ހޮސްޕިޓަލް. އަޅުގަނޑު ޓްރީޓޮޕަށް ޖޮއިން ކުރީ 2021 ވަނަ އަހަރު ޑިސެމްބަރު މަހުގަ. އެހެންވީމަ ޓްރީޓޮޕަށް ވަދެފަ މިހާރު އަޅުގަނޑު އެކޮޅުގަ މަސައްކަތް ކުރާތާ މިވީ 3 އަހަރު. އެހެންވީމަ ޓްރީޓޮޕުގަ އުޅެމުން އަޅުގަނޑުގެ މަސައްކަތް އިތުރަށް ތަރައްގީކޮށް، އިތުރަށް ކުރިއަށް ގެންދިޔައިން. މިހާރު ޓްރީޓޮޕްގަ އަޅުގަނޑު ކުރާ މަސައްކަތުގެ ތެރެއިން ހަމަ އެކަ ދަރިމައިވުމާ، މާބަނޑު މީހުންގެ މަސައްކަތުގެ އިތުރަށް އަޅުގަނޑުގެ ފޯކަސް މިހާރު ހުންނަ އެއް މަސައްކަތަކީ އަންހެނުންނަށް ދިމާވާ ގައިނީ ސަރޖަރީސް ކުރަން. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަނީ ލެޕްރޮސްކޯޕިކް ސަރޖަރީއަކީ އަޅުގަނޑުގެ ސްޕެޝަލް އިންޓްރެސްޓް ހުންނަ އޭރިއާއެއް. ރާއްޖޭގަ ވަރަށް މަދުވާނެ މި ސަރޖަރީ ކުރާ، ކޮންމެސް ވަރަކަށް އެބަ ކުރޭ. އެކަމް ނިސްބަތުން އަޅުމެން ޓްރީޓޮޕްގަ މިހާރު މި ސަރޖަރީސްތައް ކުރުން މިވަނީ ވަރަށް ބޮޑަށް ޑިވެލޮޕްވެފަ އަދި ވަރަށް ކުރިއަރުވާފަ. އެހެންވީމަ އަޅުގަނޑު އެކަންތައް ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ޓްރީޓޮޕްގަ މިދިޔަ ދުވަސްކޮޅުގެ ތެރޭގަ މި ޓްރީޓޮޕްގެ ޗެޕްޓަރ މިދިޔަ ދެތިން އަހަރު ތެރޭގަ އަޅުގަނޑު އިތުރަށް އަޅުގަނޑު ސެލްފް ޑިވެލޮޕް ކުރުމުގެ ގޮތުން ކޮށްފަވާ އަނެއް ކަމަކީ، އަޅުގަނޑަކީ ވެސް ހަމަ އަބަދުވެސް ކަންތައްތައް ދަސްކުރަން، އާ ކަންތައްތައް ކުރަން ބޭނުންވާ މީހެއް. އެގޮތުން އަޅުގަނޑަކީ އަނެއް އެމްއާރްސީއޯޖީ އެގްޒާމް ހަދާފަ، އެއީ ޔޫކޭގަ އިންނަ ބޯޑް އެގްޒާމެއް، އެކޮޅުގަ ގައިނޮކޮލޮޖިސްޓުން ހަދާ. އަޅުގަނޑު މި ރޯޔަލް ކޮލެޖް އޮފް އޮބްސްޓެޓްރިޝަންސް އެންޑް ގައިނޮކޮލޮޖީގެ މެމްބަރަކަށް ވިން. އެއީ ފާހަގަކޮށްލަން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ގައިނޮކޮލޮޖިސްޓަކު އެ ރޯޔަލް ކޮލެޖުގެ މެމްބަރަކަށް ވި ފަހަރު ވެސް މެ. އެހެމަ މީ އަޅުގަނޑު މިހާތަނަށް ކުރަމުން މިދާ މަސައްކަތަކީ. ދެން އަޅުގަނޑުގެ މި މަސައްކަތުގަ ހަމަ ފަހަތުގަ ވާނެ ދެއްތޯ ކޮންމެސް ބައެއްގެ އެހީތެރިކަން. އެހެމަ އިނގިރޭސި ބަހުން ވެއްޖެޔާމު އެބަ އިނދޭ ބުނެލާފަ، "It takes a whole village to raise a family." ހަމަ އެގޮތަށް އަޅުގަނޑަށް ވެސް އެބަ ބޭނުންވޭ އަޅުގަނޑު މީހުންނަށް ފެންނާނީ އަޅުގަނޑު މިކުރާ މަސައްކަތް މިކުރާ ގޮތަށް ކުރިއަށް ގެންދާތަން. އެކަމް އަޅުގަނޑުގެ ފަހަތުގަވެސް އެބަވޭ ވަރަށް ބޮޑު ފޯސެއް، ވަރަށް ބޮޑު އެއްބާރުލުމެއް. އެއީ އަޅުގަނޑުގެ ދެފަރާތުގެ އާއިލާ. އެހެމަ އަޅުގަނޑުގެ މައިންބަފައިން ޕްލަސް އަޅުގަނޑުގެ ފިރިމީހާގެ މަންމަޔާ ބައްޕަ ހަމަ ކުދިން ބެލުމުގެ ކަންތައްތަކުގަވެސް އަޅުގަނޑަށް އެހީވެދޭ. އެމީހުންގެ ސަޕޯޓް އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން، ވަރަށް ޝުކުރުވެރިވަން. ދެން އަޅުގަނޑުގެ މި މަސައްކަތުގެ ހަމަ އިންސްޕިރޭޝަންއަކީ އެއީ އަޅުގަނޑުގެ ފެމިލީ، އަޅުގަނޑުގެ ހަސްބަންޑާ ތިން ކުދިން. ކޮންމެއަކަސް އެއީ އަޅުގަނޑުގެ މިހާތަނަށް މިހާރުގެ އަޅުގަނޑުގެ މަސައްކަތް. ދެން އަމަލީ ގޮތުން ކުރާ މަސައްކަތް. އޭގެ އިތުރަށް އަޅުގަނޑު މިހާރު ވަރަށް ބޮޑަށް ފޯކަސް އެބަ ކުރަން އަޅުގަނޑު އާންމުގޮތެއްގަ މުޖްތަމަޢުގަ މިހުންނަ ބަލިތަކާ ބެހޭ ގޮތުން މީހުންގެ ހޭލުންތެރިކަން އިތުރު ކުރަން، އެކި ޕްލެޓްފޯމްސްތަކުގަ ވާހަކަ ދައްކަން. އެގޮތުން ސޯޝަލް މީޑިއާގަ އަޅުގަނޑު އެވެއާނަސް ޕްރޮގްރާމްސްތައް ހިންގަން. އަދި އަޅުގަނޑަކީ ކެންސަރ ސޮސައިޓީގެ މެމްބަރެއް. އެހެންވީމަ އަޅުގަނޑު އެ ސޮސައިޓީއާ އެއްކޮށް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކަށް ގޮސް ކެންސަރ ސްކްރީނިންތަކުގަ ބައިވެރިވަން. އޭގެ އިތުރަށް ވެސް ރާއްޖޭގެ އެކި ރަށްތަކުގަ އަޅުގަނޑުގެ އެވެއާނަސް ޕްރޮގްރާމްސްތައް ވަރަށް ރެގިއުލާކޮށް ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑު މި ޕްލެޓްފޯމް ލިބުނީތީ، ޓީވީ މޯލްޑިވްސުން އަޅުގަނޑަށް ދިނީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މި ޕްލެޓްފޯމްގަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަން އެބައޮތް. އަޅުމެން މުޅި މި ޑޮކްޓަރސްގެ، މި އަޅުމެންގެ ޑޮކްޓަރުންގެ ތެރޭގަ ވެސް ފާހަގަކޮށްލާ ހަމަ އެއްކަމެއް އަޅުމެންގެ މިހުންނަ ލައިފްސްޓައިލްގެ ކަންތައްތަކުގެ ވާހަކަ. މި އާންމުގޮތެއްގަ މިހާރު މި ފެންނަނީ ގިނަ މީހުންނަކީ ވަރަށް ބަރުދަން މަތީ މީހުން. އަދި ހާއްސަކޮށް ރާއްޖޭގެ މި އެބަ ހުރި އިނގޭތޯ ސްޓަޑީސްތައް ހެދިފަ، ރާއްޖޭގެ އަންހެނުން ހާއްސަކޮށް ދަރިމައިވާ އުމުރުގެ އަންހެނުންގެ ބަރުދަނުގެ މައްސަލަ. އެހެމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބެން ވެއްޖެޔާ އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ ލައިފްސްޓައިލްއަށް ޗޭންޖަސްތައް ގެންނަން. އަތު ޖެހޭހާ އެއްޗެއް، އަތު ޖެހޭހާ ހިނދަކު ކެއުމުގެ ބަދަލުގަ އަޅުމެން އެބަ ޖެހޭ އަޅުމެންގެ ކެއުމުގެ ކާ އެއްޗިއްސަށް ބަދަލު ގެންނަން. އަދި އެއާ އެއްކޮށް ކަސްރަތު ކުރަން ފަށަން. އަޅުގަނޑުވެސް ދިޔަ އިނގޭތޯ ތަންކޮޅެއް ފަލަވެގެން ދިޔަ ހިސާބެއް. އަޅުގަނޑުގެ ދެވަނަ ދަރިފުޅު ވިހޭއިރުގަ އަޅުގަނޑުގެ ބަރުދަން ވެސް ހުރީ ވަރަށް ބަރުވެފަ. އަޅުގަނޑަށް ހީވަނީ އެ ހިސާބުން އަޅުގަނޑުވެސް ދޫކޮށްލި ނަމަ ދެން ހުންނާނީ ހަމަ ބަރުދަން އިތުރުވަމުން އިތުރުވަމުން ކަންނޭނގެ ދާނީ. މިހާރު އަޅުމެންނަށް މި ބަރުދަން ބަރުވުމުގެ ސަބަބުން ދިމާވާ ކަންތައްތަކުގެ ތެރޭގަ، ހާއްސަކޮށް އަންހެނުންނަށް ދިމާވާ ކަންތައްތަކުގެ ތެރޭގަ އަޅުމެން އެންމެންނަށް ވެސް އަޑުއިވޭނެ ކުދިން ނުލިބިގެން އުޅޭ މައްސަލަ، އެހެމަ ދަރިމައިވާން ވުމުގެ މައްސަލަތައް، އޭގެ އިތުރަށް ހޯމޯނަލް އިމްބެލެންސް، ހަކުރުގެ މައްސަލަ، ޕްރެޝަރުގެ މައްސަލަ، އެހެން ހިތުގެ މައްސަލަ، އެހެން ގޮސް އަޅުގަނޑަށް ހަމަ އެ ލިސްޓު ވަރަށް ދިގު ކުރެވިދާނެ. ވަރަށް ގިނަ ފަހަރު ޕޭޝަންޓުން އަޅުގަނޑާ ދިމާވީމަ ބުނާނެ، "އޯ، ވަގުތެއް ނެތޭ." އެކަމަކު އަޅުގަނޑަކަށް އޭތި އެހާ ބަލައެއް ނުގަނެވޭ އިނގޭތޯ. އެއީ ވަގުތު އަޅުގަނޑު ބުނާނީ އެއްކަލަ ކުރީގަ އަޅުގަނޑު ބުނެދިހެން އަޅުގަނޑު ކިޔަވަން ދިޔައިރުގަ އަޅުގަނޑުގެ ވެސް ކަންތައްތައް ޕްރިއޮރަޓައިޒް ކުރި ގޮތަށް މިހާރު އަޅުމެންގެ އެކްސަސައިޒް ވެސް ޕްރިއޮރަޓައިޒް ކުރެވިއްޖެޔާމު އަޅުގަނޑުމެންނަށް ވަގުތު ވެސް ހޯދޭނެ. އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ލޯބި ކުރަން ނިދަން. ބޭނުންވާނީ ހަމަ ނިދަން އޮންނަން. އެކަމަކު ކޮންމެ ދުވަހަކު ހެނދުނުވެސް އަޅުގަނޑު ފަށަނީ އަޅުގަނޑުގެ ދުވަސް ނަމާދު ކުރުމަށްފަހުގަ ކަސްރަތު ކުރުމުން. އެހެމަ ފަތިހު 5 ޖަހާއިރުގަ ހޭލާފަ އަޅުގަނޑު މިދަނީ 6 ޖެހުމުގެ ކުރިން ޖިމްއަށް. އެހެމަ އެމީހަކަށް ކޮމިޓް ކުރެވޭނެ ޓައިމްއަކަށް ފިޓް ކުރާށޭ ކަސްރަތު ކުރާނެ ވަގުތު. އެއީ އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުގެ ދުވަސް ފެށުމަށްފަހުގަ، މަސައްކަތް ފެށުމަށްފަހުގަ އަޅުގަނޑަކަށް ކަސްރަތު ކުރާނެ ވަގުތެއް ނުލިބޭނެކަން. އަޅުގަނޑުގެ އަސްލު މި މަސައްކަތުގަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އޮވޭ. އެއީ އަޅުގަނޑުގެ މި މިސާލަކަށް ބަނޑުބޮޑު މީހެއް ވެއްޖެޔާމު، އަޅުގަނޑާ އެ މީހާޔާ އެބަ އިނދޭ ކަނެކްޝަނެއް ގާތްގަނޑަކަށް 9 މަސް ދުވަސް ވަންދެން. އެހެމަ ބަނޑުބޮޑު ވީއްސުރެ ކޮންމެ މަހަކު އެއްފަހަރު އަޅުގަނޑާ މީޓްވާނެ. އަދި ކައިރިވާ ވަރަކަށް އެ އެޕޮއިންޓްމަންޓްސްތައް ނޫނީ ދިމާވާ މި ފަހަރުތައް ގިނަވަމުން ދާނީ. އެހެންމަ 9 މަސް ވަންދެން، ގާތްގަނޑަކަށް 1 އަހަރު ދުވަސް ވަންދެން އަޅުމެން މިއުޅެނީ ރިލޭޝަންޝިޕެއްގަ ދެއްތޯ؟ އެހެންމަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑަށް އިނގިފަ ހުންނާނީ، ވަރަށް ގިނަ މީހުން ދަންނަން، ވަރަށް ގިނަ މީހުންގެ ސްޓޯރީސްތައް އަޑުއިވޭނެ، މާނައަކީ ރަނގަޅު ގޮތުގަ. ދެން އަދި ހާއްސަކޮށް ހަމަ ކޮންމެ މީހަކުވެސް އެކަލަ އެ ވިހަން ވައްދާފަ އޮންނައިރުގަ އެ ވިހާ ވަގުތުކޮޅުގަ އެ މަންމަޔާ ބައްޕަގެ އިހުސާސް ހަމަ އަޅުގަނޑަށް ވެސް ފީލްވޭ އިނގޭތޯ. ހަމަ ގިނަ ފަހަރު އެ މަންމަޔާ ބައްޕަ އެ މޫމެންޓްގަ އެ ރޯލާ އެ ކަރުނަ ހަމަ އަޅުގަނޑަށް ވެސް އިހުސާސް ކުރެވޭ. ދެން ޑެލިވަރީއެއްގެ ވާހަކަ ދައްކާއިރުގަ އެއީ ކުޑަކޮށް ހަލަބޮލިކޮށްދާ ވަގުތުކޮޅެއް. އެއީ ކޮންމެ އަޅުމެންނަކަށެއް ނޯވޭ އިނގޭތޯ މި ސްޕެޝަލިޓީގަ އަޅުމެންގެ މިކުރާ މަސައްކަތް 100% ޔަގީނުން ވެސް ރަނގަޅަށޭ މިފަހަރު ދާނީ ބުނެވޭކަށެއް. ހުރިހާ ކަމެއް ރަނގަޅަށް ގޮސްތަ އެންމެ ފަހު ވަގުތު ވެސް ހަމަ ބޭބީގެ ކޮންމެސް ކަމެއް އެބަ ދިމާވެދާނެ. ހަމަ ވަރަށް ސީރިއަސް ވެގެން ބޭބީ އެޑްމިޓް ކުރަން ވެސް ޖެހިދާނެ. ވިއްސާއިރުގަ ބޭބީގެ ނޭވާލުން އޮވެދާނެ ހަމަ ވަރަށް ބޮޑަށް ވީކް ވެފަ ވެސް. އެހެންމަ އަޅުމެން ވެސް ކޮންމެސް ވަރަކަށް މި ނޭވާ ހިފަހައްޓާލައިގެން ތިބެން ޖެހޭ ވަގުތުކޮޅެއް އެ ދާ 2-3 މިނިޓު. އެކަމަކު އެއްކަލަ ދަރިފުޅު ވިހެއުމަށްފަހުގަ ދަރިފުޅު އެ ރޯލާ އަޑުއިވުން، that's like so relieving. އެހެންމަ އެ ރޯލާ އަޑުއިވުން އެއީ ރީއެޝުއަރެންސެއް، މާނައަކީ އެ ވަގުތު ދަރިފުޅުގެ ހާލަތު ރަނގަޅޭ. އެހެންމަ އެ ވަގުތު ހަމަ އަޅުމެންވެސް އެ ޕޭރެންޓުންނާ އެޓޭޗް ވެލެވޭ. އެހެންމަ އެ ހަމަ އެހިސާބުން ފެށިގެން ބޮންޑެއް ކްރިއޭޓް ވެފަ މިއިންނަނީ. އެހެންމަ ވަރަށް ގިނަ މީހުން ހަމަ މަގުމަތިން ދާއިރު އަޅުގަނޑާ ދިމާވާނެ، މީ ޑޮކްޓަރ ވިއްސި ކުއްޖެކޭ، މީ މިހާރު އެ ދަރިފުޅު ބޮޑުވެފައޭ، ވަރަށް އުފާވޭ އަސްލު. ދެން އަނެއްކޮޅުން އަޅުމެން މިހާރު މިކުރާ މަސައްކަތް ވަރަށް ގިނަ މީހުން ބަލައިގަންނަކަން އިނގޭ. އެއީ މިސާލަކަށް 2-3 އަހަރު ކޮށްލާފަ މިއަންނަނީ އަނެއްކާވެސް ބަނޑުބޮޑުވެގެން އައިސް ބުނާނެ، އޯ، ޑޮކްޓަރ މިހާރު އެ ހޮސްޕިޓަލުގަ ނޫޅޭތީ ދެން ތިމަންނަމެން ޑޮކްޓަރ ނުފެނިގެން ވަރަށް ޓްރައި ކުރުމަށްފަހު މިހާރު މިތަނުގަ އުޅޭތީ މިތަނަށޭ މިއައީ. އެހެންމަ އޭގެ މާނައަކީ މަސައްކަތް އެބަ ބަލައިގަނޭ، އެބަ އިތުބާރު ކުރޭ. އަދި ހާއްސަކޮށް މިހާރު މި ފަހުން މިދިޔަ 2-3 އަހަރު ތެރޭގަ އަޅުމެންގެ މި ހާއްސަކޮށް އޮޕަރޭޝަންގެ ކަންތައްތަކަށް ވަރަށް ބޮޑު އިތުބާރެއް މީހުންގެ ލިބިފަވާ ކަމަށް ފާހަގަކުރަން. އެއީ މިހާރު ބައެއްފަހަރު ރާއްޖޭން ބޭރުން މިވެނި އޮޕަރޭޝަނެއް ކުރާށޭ ބުނީމާ، އެބަ އާދޭ އަލުން އަނބުރާ ދިވެހިރާއްޖެއަށް އައިސް އަޅުމެންނާ އެއްކޮށް އޮޕަރޭޝަންތައް ކުރާތީވެ، އެއީ އަޅުމެންގެ މި މަސައްކަތް ދިވެހިން ބަލައިގަނެ އެ އިތުބާރު ދެފަރާތުގަ ވެސް ބިލްޑް ކުރެވިއްޖެ ކަމުގެ ހަމަ ވަރަށް ބޮޑު ނިޝާނެއް. ދެން މި ފީލްޑުގަ އުޅޭއިރުގަ ހަމަ މި އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަސްލު އަނެއް ޗެލެންޖެއް އިނގޭތޯ މި. އެއީ ޗެލެންޖަކީ އެއީ އަޅުމެން މިކުރާ މަސައްކަތުގަ ކުރީގަ ބުނިހެން 100% އަޅުމެންނަކަށެއް ނޯވޭ ގެރެންޓީއާއެއްކޮށް އޯކޭ، ހުރިހާ ކަމެއް ރަނގަޅުވާނެ އެހެން ބުނެވޭކަށެއް. ބައެއް ފަހަރު އެބަ ދޭ އިނގޭތޯ ކަންތައްތައް އަޅުމެން ވެސް އެކްސްޕެކްޓް ނުކުރާ ގޮތަށް، ބައެއް ފަހަރު ކަންތައްތައް ދެރަ ގޮތަކަށް ވެސް ނިމިގެން އެބަ ދޭ. އެހެންމަ އެކަހަލަ ހާލަތްތަކުގަ އެ އާއިލާޔާ ކުރިމަތިލުން އެއީ ވަރަށް ބޮޑު ޗެލެންޖެއް، ވަރަށް ބޮޑު އުނދަގުލެއް. މިސާލަކަށް އަޅުމެން މި ބުނެލަން ޖެހެނީ މި ވަރަށް ހަމަ އުއްމީދާއެއްކޮށް ބަނޑުބޮޑުވެގެން އައި މި ދެމަފިރިޔަކު އައިސް ވިހަން މިއައީ ހޮސްޕިޓަލަށް އައިސް، އެކަމަކު ވިހައިގެން ގެޔަށް މި ދާން ޖެހުނީ ހުސްއަތާ، ދަރިފުޅު ދުނިޔެއަކު ނެތް. އެކަހަލަ ހާލަތްތަކުގަ އަޅުމެން ކިހިނެއް ބާއޭ ޕޭޝަންޓުންނާ ފޭސް ކުރާނީ؟ އެ ބޭޑް ނިއުސް ބްރޭކް ކުރަން ޖެހުން އެއީ ހަމަ ވަރަށް ވަރަށް ޗެލެންޖިން ކަމެއް. އެހެންމަ ވަރަށް ގިނަ ފަހަރު އެހިސާބުން ދެން އެކަ ފޯކަސް މި އިންނަނީ އެ އާއިލާޔަކަށް، އެ ދެރަކަމެއް ދިމާވި އާއިލާޔަކަށް. އެކަމް އަސްލު ހަމަ އެއާ އެއްވަރަކަށް އަޅުމެން ޑޮކްޓަރުވެސް އެބަ ސަފަރ ކުރޭ އިނގޭތޯ. އެކަހަލަ ކަމެއް ވެއްޖާ ޑޮކްޓަރުވެސް ނުނިދާ މި އުޅެނީ. ޑޮކްޓަރު އިރުއިރުކޮޅާ ހޮސްޕިޓަލަށް އެބަ ދޭ. ޑޮކްޓަރު އިރުއިރުކޮޅާ ޕޭޝަންޓުގެ ރިޕޯޓު ބަލާ. އެހެންމަ ޑޮކްޓަރަށްވެސް އެއީ ވަރަށް ސްޓްރެސްފުލް ކަމެއް. އަދި ހާއްސަކޮށް މިސާލަކަށް މި ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެން މިސާލަކަށް ކުއްޖަކު ނޫނީ މީހަކު ނިޔާވެއްޖެ ހާލަތެއްގަ ހަމަ ޑޮކްޓަރަށްވެސް އަނެއް މެންޓަލީ ވަރަށް ބޮޑަށް ސަޕޯޓް ބޭނުންވާ ޓައިމެއް އެއީ. އެހެންމަ އެ އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުމެންގެ ހޮސްޕިޓާތަކުގެ ތެރެއިން ވެސް ޑޮކްޓަރުންނަށް އެ ސަޕޯޓު ދެވުން އެއީ ހަމަ ކޮންމެހެން ވެސް ލިބެން ޖެހޭ ސަޕޯޓެއް. ދެން އަނެއްކާވެސް ހަމަ ބުނެލަން ބޭނުންވަނީ މި އަނެއް ފީލްޑުގަ ހަމަ އަޅުގަނޑުމެންގެ ޕޭޝަންޓުންނަށް ވެސް އަޅުގަނޑު ބޭނުމޭ ޝުކުރު އަދާކޮށްލަން. އެ އަޅުމެންގެ މި މަސައްކަތް ބަލައިގަންނާތީ. އެހެންމަ ޕޭޝަންޓުންނޭ އަޅުގަނޑުމެންނަށް ހިތްވަރު މިދެނީ މި މަސައްކަތުގަ ކުރިއަށްދާން. އެހެންމަ އަޅުމެން މިތިބީ އެ އަޒުމުގަ ކުރިއަށްދާންށޭ. އެހެންމަ މީ އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ. ދެން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަދި އުއްމީދަކީ އަދި ދުޢާއަކީ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި އަޅުމެން ހުރިހާ އެންމެންނަށް ވެސް ދުޅަހެޔޮ ސިއްހަތެއް މިންވަރު ކުރެއްވުން. ޝުކުރިއްޔާ. އަނެއް މި ސުވާލެއް އޮތިއްޔާ މިގެތޯ ހަމަ ކޮށްލެވޭނެ. Can you still speak Russian? އާދެ، ދަރިފުޅުގެ ސުވާލަކީ، މިހާރުވެސް އަޅުގަނޑަށް ރަޝިޔާ ބަހުން ވާހަކަ ދައްކަން އިނގޭނެ ބާއޭ. ދެން ލޭންގުއޭޖަކީ ބޭނުން ނުކުރަންޏާ ކޮންމެސް ވަރަކަށް ހަނދާން ނެތޭނެ އެއްޗެއް. ހަމަ އެގޮތުން މިހާރު އޭރާ ބަލާފަ އަޅުގަނޑު އެހާ ފްލުއެންޓެއް ނުވެދާނެ ކަން މިހާރުވެސް ހަމަ މެނޭޖް ކުރެވޭނެ. މިހާ ހިސާބަށް ކިހާ ޕްރެޝަރެއް ވެއްޖެތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑު ހިތަށް އެރި އަސްލު މިކޮޅަށް އައިއިރުގަ އަޅުގަނޑަށް އެ ނަންބަރ ބެލިފަ އިންނާނެ ބާ، އެ ބެލުނު ނަމަ ރަނގަޅޭ. ލައްކަ ގިނަ ހީވަނީ އޮޕަރޭޝަން ކުރެވިފަ ހުންނާނެހެން. އެއީ ސިޒޭރިއަން އެކަނި ބެލިކަމުގަ ވިޔަސް އޭރު އަޅުގަނޑު އޭޑީކޭން ޓްރީޓޮޕަށް ބަދަލުވިއިރުގަ ބަލާލިން ކޮންމެސް ވަރަކަށް ސްޓެޓިސްޓިކްސް. އެހެންވީމަ އޭރު އަނެއްހެން ނަންބަރުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހުންނާނެ ގާތްގަނޑަކަށް މަހަކު 15 ވަރަކަށް ޑެލިވަރީސް. އޭގެ ތެރެއިން ރާއްޖޭގެ ނިސްބަތުން ބަލާކަމަށް ވެއްޖާ 40% އެއީ ސިޒޭރިއަންސް. އެހެންވީމަ، let's say 20 ޑެލިވަރީސް، 20 ސިޒޭރިއަންސް ވަރު ހެދިފަ ހުރެދާނެ، ނޫނީ އެޓްލީސްޓް 10 ސިޒޭރިއަން ވަރު މަހެއްގެ މައްޗަށް. އެއީ ސިޒޭރިއަން އެކަނި. ދެން މިހާރު އަޅުގަނޑު ކުރީގަ ދަންނަވާލިހެން ޓްރީޓޮޕްގަ ވަރަށް ގިނައިން ކުރަން އަންހެނުންގެ ހާއްސަ އޮޕަރޭޝަންތައް. އެހެންވީމަ އަޅުގަނޑު އާންމުގޮތެއްގަ އޮޕަރޭޝަން މި ކުރަނީ ހަފްތާއަކު ދެ ދުވަހު ތިއޭޓާގަ މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެ ތިއޭޓާގަ މަސައްކަތް ކުރާ ހަފްތާއެއްގެ ދެ ދުވަހުގެ މައްޗަށް އިންނާނެ ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް ދެތިން ސަރޖަރީސް އެވްރެޖްކޮށް ކުރެވިފަ. އެހެންވީމަ ދެން ޖެހެނީ ކަލްކުލޭޓް ކޮށްލަން. ފުދޭވަރަކަށް ގިނަ އޮޕަރޭޝަންތައް ކުރެވިފަ ހުންނާނެ. މިހާރު މި ޕްރެގްނެންސީއަކަށް މި ތައްޔާރުވަމުން އަންނަ މީހަކަށް ކޮންކަހަލަ ނަސޭހަތެއްތޯ ދޭނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ޕްރެގްނެންސީއަކަށް ތައްޔާރުވަމުން އަންނައިރު ކޮންކަހަލަ ކަމަކަށްބާއޭ ވިސްނަން ޖެހޭނީ؟ އެހެންވީމަ އަޅުމެން ޕްރެގްނެންސީއަކަށް ތައްޔާރުވާއިރުގަ އެބަ ފިޒިކަލީ ރެޑީވާން ޖެހޭ، މެންޓަލީ ރެޑީވާން ޖެހޭ، ފައިނޭންޝަލީ ރެޑީވާން ޖެހޭ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މި ތިން ކަންތައްތައް. ފިޒިކަލީ އެއްކަލަ ކުރީގަ އަޅުމެން މި ބުނެލިހެން އެބަ ޖެހޭ މީހާގެ އެއްވެސް ކަހަލަ ބައްޔެއް ހުރިކަމަށް ވާނަމަ، އެ ބައްޔަކަށް ފަރުވާ ލިބި، އޭނައަށް ހުރެވޭނެ އެންމެ ރަނގަޅު ލެވަލްއެއްގަ އެ ބަލި ކޮންޓްރޯލް ކުރެވިފަ ހުންނަން. ދެވަނަ ކަމަކަށް އިމޯޝަނަލީ، މެންޓަލީ އެބަ ރެޑީވާންޖެހޭ. މާނައަކީ އަޅުމެން ކުއްޖަކު ހޯދަން މި ޖެހެނީ، ކުއްޖަކު ހޯދަން ވަރަށް ބޭނުންވެގެން ހަމަ ހުރެލާފަ، މިސާލަކަށް، އަޅުގަނޑަށް ދެވޭނެ އަޅުގަނޑުގެ ހާލު ސިޓުއޭޝަންގަ ކިޔަވަމުން ދާއިރު ކުއްޖަކު ލިބިއްޖާ ކިހިނެއްބާއޭ ހަދާނީ. އެހެންވީމަ މި މެންޓަލީ ރެޑީވާން ޖެހޭ، ރެޑީވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އަދި އެއާއެއްކޮށް ފައިނޭންޝަލީ އަޅުމެންނަށް އެނގޭނެ ކުއްޖަކު ބެލުން އެއީ ހަމަ ފައިސާގެ ގޮތުން ވެސް ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ މި ތިން ކަންތައްތަކަށް އަޅުމެން ބަލާލަން ޖެހޭ. ދެން ސީދާ އެ ހުރިހާ ކަންތަކެއް ސެޓު ވެފަ ޕްރެގްނެންސީއަކަށް ރެޑީވެގެން ނޫނިއްޔާ އެ ކަމަކަށް އެ ކުރިމަތިލާއިރު އެ ކުރިމަތިލުމުގެ ގާތްގަނޑަކަށް އެއްމަސް ކުރިން އަޅުމެން އެބަޖެހޭ ފޯލިކް އެސިޑް ކިޔާ ބޭހެއް ވިޓަމިނެއް ސްޓާޓް ކުރަން. ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ފޯލިކް އެސިޑުން އަޅުމެންނަށް މި ކޮށްދޭ ކަމަކީ ދަރިފުޅުގެ ސިކުނޑި އުފެދޭއިރުއާ، ދަރިފުޅުގެ މައިބަދަ އުފެދޭއިރުގަ އެ ދިމާވާ ބައެއް އައިބުތައް ނޫނިއްޔާ ބައެއް މައްސަލަތައް ކުޑަކޮށްދޭ. އެހެންވީމަ ފޯލިކް އެސިޑް ސްޓާޓް ކުރެވިފަ ދެން މި ކުރިއަށް ދިޔަ ކަންތައްތައް ހަމަވާކަމުގަ ވާނަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ރެޑީއޭ ކުރިއަށް ދާށޭ. އާދެ، ދެން އަޅުގަނޑު އަސްލު ވަރަށް އުފާވެއްޖެ އިނގޭތޯ، ހަމަ ހީވެސް ނުކުރާހާ އަޅުގަނޑުގެ ފެމިލީގެ މާލޭގަ މިހާރު ތިބި ކަމަށް ވެއްޖެޔާމު ހުރިހާ އެންމެން ވެސް މިތާ މިރޭ އެބަތިބި. އެހެންވީމަ އަޅުގަނޑު ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.